บางตี้บางพื้นตี้อาจจะมีเขาเนาะ แล้วก็บางทีก็อาจจะสัญญาณของรบกวนจากสถานีอื่นก็มีอยู่พ่อง แต่เฮาลองมาผ่อนี้ วันพูกนี้เปิ้นก็จะถ่ายทอดสดตวยนะครับ งานทำบุญอายุวัฒนะของต้านพระอาจารย์พระมหานพดล สุวรรณเมธีนะ ช่วงนี้อี่ป้ออี่แม่บ่ต้องไปฟังตี้ไหนอะนะครับ งานเรื่องก๋านเตสนาธรรมนะครับ เปิ้นจะออกเตสน์ทุกวัน บ่ว่าจะเป๋นวันไหน แล้วก็หลายหลายรายก๋านตวย แล้วก็หลายเวลาตวยนะครับ พระสงฆ์องค์ข้าเจ้าก็จะมีก๋านสลับปรับเปลี่ยนในก๋านออกรายก๋านวิทยุ เผยแผ่ธรรมะของพระพุทธเจ้าของเฮา ออกหื้อสู่ไปยินได้ฟังเถิงโสตหูของป้อแม่ปี้น้องเฮา ได้ยินได้ฟังกั๋นนักหนาปาปาน และจะได้ฮู้ตวย และเข้าใจ๋ตวยนะครับ ได้ฮู้ธรรม เข้าใจ๋ธรรม และได้เห็นธรรมนะครับ อันนี้ละถือว่าปิติยินดีอย่างยิ่งครับ ป้อแม่ปี้น้อง หลังจากตี้เฮามีสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปางมานี่ มีกระแสข่าวทางด้านดี ก็คือป้อแม่ปี้น้องเปิ้นบอกว่า โอ้ย อี่แม่มาฟังมาเต้าเมินนะ บ่เกยมีใผอธิบายหื้อฟัง สามารถโทรศัพท์ถามได้นะครับ หลังไมค์หน้าไมค์ก็ได้ อันนี้ก็ถือว่าป้อแม่ปี้น้องเฮามาถูกตางแล้วครับ บางเตื้อเฮาไปฟังสุมาเตื้อไปงานศพงานสากเนาะ จะถามก็บ่ได้ เวลามันจ๋ำกัด อันนี้เปิ้นจัดหื้อเลยนะครับ อ้าว โทรศัพท์เข้ามาได้เลยอี้นะ เฮาก็โทรศัพท์ไปถามเปิ้นว่า ข้องใจ๋เรื่องอะหยัง ศัพท์ภาษาบาลีก็ดี หรือขนบธรรมเนียมประเพณีวัฒนธรรมอะใดก็ดี ตี้เฮาบ่ฮู้ บ่เข้าใจ๋ สามารถถามได้เลยนะครับ ตี้ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า บางเตื้อเปิ้นยังบ่ตันตอบ เตื้อบ่เป๋นหยัง บางเตื้อเปิ้นก็ไปเซาะไปค้นก่อน บางสิ่งบางอย่างอาจจะนะครับ ป้อแม่ปี้น้องเฮาต้านตังหลายนะครับ อาจจะบ่ได้ทันใจ๋มาก แต่ส่วนมากครูบาอาจ๋ารย์ตี้มีเฮียนภาษาบาลี มีภูมิธรรมนะครับ นักหนาปาปาน เปิ้นก็จะสามารถตอบและอธิบายขจายความหื้อป้อแม่ปี้น้องได้ยินได้ฟังเป๋นอย่างดียิ่ง อันนี้ก็ถือว่าเป๋นบุญเป๋นกุศลกับบรรดาแม่ปี้น้องนะครับ ตี้ได้เปิดสถานีวิทยุขึ้นนะครับ 106.5 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปางเป๋นอย่างดียิ่ง เพราะฉะนั้นวันนี้นะครับเป๋นวัน ข่าวตองยศสุนทร ญาติพี่น้องนะครับ มาร่วมกั๋นนักๆ หลายๆ โดยเฉพาะ FC หรือว่าหมู่แฟนคลับตังหลายจะได้มาผ่อหน้าผ่อต๋า มาสักการะปู๋จานะ กับครูบาอาจ๋ารย์ต๋นบุญของหมู่เฮานะครับ ตี้มาจัดรายก๋านสถานีวิทยุตังต่างจังหวัดตวย หลวงพ่อครูบาอาจ๋ารย์ พรุ่งนี้ก็เป๋นวันศีลวันธรรม เป๋นวันพระตวยเนาะ เปิ้นก็จะได้มาทำสังฆกรรมอนุโมทนาบุญไปต๋ามนี้ตวย ก็ขอบุญกุศลนะป้อแม่ปี้น้องเฮาต้านตังหลายนะครับเนาะ แต่เดี๋ยวผมก็จะต้องไปทำหน้าตี้อย่างหลายอย่างเหมือนกั๋น ครับ ก็เดี๋ยวก็จะได้อนุโมทนากับต้านพระอาจ๋ารย์พระมหาสมชาตินะครับ ตี้รองรับแล้วก็ผ่อกอยป้อแม่ปี้น้องเฮา แล้วก็ได้อู้ได้จ๋า ครับ ได้อู้ได้จ๋าบอกกล่าวเรื่องเกี่ยวกับธรรมะก็ดี หรือพิธีกรรมพิธีก๋าน แล้วก็แถมยังก็คือกำหนดก๋านในก๋านบำเพ็ญบุญวันพูกนี้นะครับ โอ้ สาธุ อี่แม่เน่อ อยู่ตี้ไหนก่อ โอ้ อยู่เวียงป่าเป้าดู ขนาดเวียงป่าเป้าเปิ้นมานอนเพลแต๊นะวันนี้นะ โอ้ อี่แม่มาได้ใผพ่อง มากั๋นกี่คน มาตะวาละ โอ้ ผ่อลูหอ ดู ครับ อันนี้ก็เป๋นจิตอาสาถวายเป๋นนะ อาจริยบูชานะ ต่อกับต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี อันนี้เฮาก็จะซื้ออะหยังใส่ทำหลายอยู่อี่แม่เนาะ สะปะ มีบ่าเป้าบ่ามันนะครับ ขนมนมเนย โดยเฉพาะตี้เป๋นบุญเป๋นกุศล แล้วก็เป๋นอะหยังวะ เปิ้นว่าผลหมากรากไม้นะอี่แม่ ดีตี้สุดนะครับ เพราะมันเป๋นแบบธรรมชาติเนาะ จะได้เนื้อนาบุญหมู่เฮาจะได้เกิด เป๋นบุญเป๋นกุศลกับบรรดาแม่ปี้น้องนักศีลบุญ อี่ป้ออี่แม่ตางเวียงป่าเป้าเปิ้นมาเถิงตะวาแล้วบ่ดู โอ้โห บ่ดู ผมก็ก่ำลังมาเหมือนกั๋น เนื่องจากว่ามีภารกิจเนาะ หลายอย่างหลายเพลงนะครับ ตังวัดก็ดี ตังโรงเรียน ตังมหาวิทยาลัย หลากหลายตี้นะครับ แถมกำนะครับเนาะ เดี๋ยวผมก่อนตี้จะได้ปิ๊ก จะได้ไปผ่อตังบ้านตังจอง จะได้เจิญกราบนิมนต์ต้านอาจ๋ารย์พระมหาสมชาตินะครับ จะได้ ออกอากาศหื้อป้อแม่ปี้น้องได้ยินได้ฟังแหมกำนะครับ เนื่องจากว่าต๋อนนี้เฮาได้ถ่ายทอดสดจากสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง 106.5 เมกะเฮิรตซ์ตี้นี่นะครับ คือเป๋นบุญเป๋นกุศลต่อไปครับ ขอกราบนิมนต์ท่านอาจ๋ารย์นะครับ พระมหาสมชาติ อู้จ๋าหื้อกำแตนนี่กำ โอ้ย ก็เยียะก๋านไว้ตวยนะครับเนาะ มาผ่อเต๊อะ ป้อแม่ปี้น้องครับ แต่ก้านไมค์ ผอ. ก็ขอบคุณเน้อ วันนี้อัน ผอ.มายืนผ่อความเรียบร้อย ผอ.สถานีวิทยุ 106.50 เมกะเฮิรตซ์ ศรัทธาตี้ฟังผ่านไป ต๋อนนี้ตังสถานตี้เนาะ ตี้จะเตรียมดูแลต้อนฮับดูแลศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้จะเดินทางมาในวันพรุ่งนี้ ก็ถือว่า 80 เปอร์เซ็นต์แล้วศรัทธา แหมซาวก็คือเก็บรายละเอียดนะ เก็บรายละเอียดเกี่ยวกับโต๊ะตั่ง ม้านั่ง เก้าอี้ อย่างต่างๆ เนาะ ตี้ยังบ่ได้จัดตั้งไว้เรียบร้อยเตื้อ ก็เดี๋ยวก็จะเคลียร์พื้นตี้เผี้ยวพัดปัดกวาด จากนั้นก็จะได้เอาของต่างๆ มาตั้งมาตำอยู่ในต๋ำแหน่งตี้เฮาจะได้ใจ๊ในวันพรุ่งนี้ ก็ต้องขอบคุณกับตังครูบาอาจ๋ารย์ท่านพระครูสิริธรรมบัณฑิต วัดมิ่งเมืองมูล นำคณะลูกศิษย์ลูกหาเนาะ ได้มาจ้วยตระเตรียมดา วันนี้ทั้งหมดทั้งมวลถ้าบ่มีเปิ้นนี่บ่ตันศรัทธาเหย เนื่องจากว่าพระสงฆ์องค์สังฆเจ้าของวัดบรรพตสถิตเฮาก็จ้วยกับขะโยม จ้วยกับศาลากั๋นไปติดตุง ติดป้าย ติดไวนิลอะหยังต่างๆ ไปขนข้าวขนของ เอามาส่งหื้อตังฝ่ายอำนวยก๋านเนาะ ต๋อนนี้ก็ได้ตระเตรียมกั๋นเนาะ ส่วนบางพ่องก็ไปพัก ไปเก็บตั๋วเหนื่อยกั๋นมาทั้งวัน ส่วนอาตมาภาพและครูบาอาจ๋ารย์ก็ยังอยู่ดูแลอำนวยก๋านอยู่ตรงนี้อยู่เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายตี้อยู่ตางบ้านตางจองก็เตรียมตั๋ว ตะกี้ก็มีศรัทธาญาติโยมเปิ้นได้เอาผลหมากรากไม้มาร่วมเป๋นโฮงตานตี้จะใจ๊ในวันพรุ่งนี้เนาะ มีบ่าน้ำแก้ว บ่าฟักแก้ว อี่แม่เปิ้นเอามาตูปลูกไว้ หน่วยบ่าเล็กบ่าเล่น ศรัทธาญาติโยม บ่าฟักแก้วมีทั้งหมดอยู่ 30 กว่าหน่วยกว่าลูกเนาะ ได้เอามาร่วมใส่สังฆตานในวันพรุ่งนี้เนาะ ขอบคุณตังโยมแม่ตี้ได้จ้วยกั๋นนะ จัดหาจัดเตรียมเครื่องของตี้จะเอาใส่สังในวันพรุ่งนี้ ครูบาอาจ๋ารย์เป๋นห่วงว่า โอ้ บ่าลังอันกั๋วบ่มีของใส่สัง อาตมาภาพเป๋นห่วงว่าอันซ้าก๋วยตี้จะเอามาเป๋นสังนี่จะบ่ปอใส่ เพราะเกยร่วมงานกับคลื่นสีขาวมาหลายรอบหลายครั้งแล้วเนาะ ก็เถิงวันงานมาปุ๊บ คนนั้นเอาของ เอานั้นมาหน่อย เอานี้มาหน่อย ข้าวของเครื่องใจ๊ ข้าวน้ำโภชนาอาหาร อาหารก๋านกิ๋นต่างๆ ก็เอาใส่ในเปาะสังฆทาน เอา บางตี้บางแห่งซุ่มล้นไปนะศรัทธา วันพรุ่งนี้จะต้องหาคณะทำงาน คณะกรรมการจ้วยกั๋นผ่อว่าแต่ละเต็นท์อย่างต่างๆ เนาะ ฮับสายเจเจ โทรกลับก็ได้ลูกเจเจ อันก็จะได้จ้วยกั๋นมาจัดผ่อเนาะ เพราะว่าถ้าบ่มีใผจ้วยผ่อจ้วยเตรียม บางคนก็แฮ่จะใส่ซ้าเดียวเองนะ ซ้านั้นก็เต๋มอยู่แล้วเนี่ยเนาะ แต่วันพรุ่งนี้ก็จะได้จ้วยกั๋นผ่อโดยคณะทำงาน คณะกรรมการตี้เป๋นเจ้าภาพร่วมกั๋น เฮาจะได้จ้วยกั๋น จ้วยกั๋นในก๋านตี้จะคอยประสานงาน คอยดูแล คอยอำนวยความสะดวกเรียบร้อย แก่ศรัทธาญาติโยมตังหลายตี้จะมา วันนี้คนบ่นักสีผ่อแล้ว บ่มีปัญหาหยังก้ายนะ แต่วันพูกถ้าคนมาอดๆ ศรัทธา เปิ้นว่าถ้ามันนกลงป่งพร้อมกั๋นนี่มันอู้บ่ฮู้เรื่อง วันพูกนี่ ตะ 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 คนเข้า ถ้าเข้ามาในนี่อึดๆ 200-300 400-500 นี่ ศรัทธาญาติโยม เริ่มต้องคอยมีคนคอยก๋ำกับว่า อันนั้นลงตั๊ดนั้นเน่อ อันนี้ลงตั๊ดนี้เน่อ เอาใส่ตั๊ดนี้อี่แม่อี่นะ ต้องจ้วยกั๋นผ่อ ถ้าบ่อั้นแล้วเนาะ ศรัทธา เกยมีประสบการณ์ดูแลงานร่วมกับคลื่นสีขาว มาหลายครั้งหลายคราว ต้องวางแผนไว้หื้อดี วันนี้อาจ๋ารย์ใหญ่บ่มา ยังมาบ่เถิงเตื้อ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ถ้าอาจ๋ารย์มาเปิ้นก็จะต้องสั่งก๋านว่าอันนั้นตั๊ดนี้ อันนี้ตั๊ดนั้นเนาะ วันนี้เปิ้นบ่ได้มาเตื้อ เนื่องจากว่าคนขับรถบ่สามารถจะมานอนพักตี้นี่ได้ ถ้ามาก็จ๋ำเป๋นจะต้องกลับนะ ก้าน้ำมันรถก็แปง ก็เลยลวดว่าจะมาวันพรุ่งนี้ก็แล้วกั๋น แต่จะมาเจ๊าหน่อยนึ่ง ก็คงจะต้องมาดูแลว่าจะเอาหยังไว้จัดวางตรงไหน จะทำอะหยังกั๋นเนาะ ครูบาอาจ๋ารย์ตี้ฟังอยู่เนาะ ตุ๊ลุงแดง ตุ๊ลุงแดงมาตั้งแต่ตะวันก่อนว่าจะมา 7 โมง บ่าเดี่ยวขออันหื้อตุ๊ลุงออกสัก 6 โมงเนาะ ตุ๊ลุงแดงเข้าใจ๋มา อันนี้ป่อยหื้อมหาสมชาติกับมหานพดลสองต๋น งมกั๋นอยู่นี่นะ ก็ได้ทำส่วนนึ่งแล้วเนาะ ครูบาอาจ๋ารย์ก็จะได้มาเสริมมาเติมมาตบมาแต่ง หื้อเข้าตี้เข้าตาง หื้อมันสวยงาม เวลาถ่ายรูปไปแล้วจะได้งดงาม ต๋อนนี้ถ่ายรูปซ้าลงไปแล้วยังลูก มือช่างภาพนะ ช่างภาพ มจร ถ่ายรูปซ้าไปตวยเจิมนะ ส้ม บ่าโอนั้นเฮาจะเอามาปักอันนี้นะลูก บ่าโอเนี่ยเดี๋ยวเอาอันไม้หนีบสตางค์มาปักไว้เลย ขอโทรหากำเต๊อะกะ ลูกอู้แตนครับ ขออนุญาตตวยนะเจ้า มันเมินไหนจะได้ออกวิทยุตวยเปิ้นเฮเตอร์อะนะ น้องนัทมีไหนล่ะ สวัสดีเจ้า ป้อแม่ปี้น้องตี้ติดต๋ามฮับฟังอยู่ตางสถานีวิทยุนะเจ้า ต๋อนนี้ก็ออกอากาศไปตวยกั๋นหลายคลื่นเนาะ ตึงตางวัดฝายหินนะเจ้า ตางคลื่นสีขาวเพื่อชาวประชาจังหวัดเชียงใหม่ แล้วก็รวมไปถึงสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปางนะเจ้า ขออนุญาตกำไมค์แตนตุ๊ป้อกำเดียวเนาะ พอดีว่าตางฝ่ายเทคนิคตางคลื่นสีขาวได้ประสานมาเกี่ยวกับรายการในช่วงเวลาต่อจากนี้นะเจ้า ในส่วนของสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปางนะเจ้า ในช่วงของ 6 โมงมะแลง เดี๋ยวก็จะเป๋นต้านพระอาจารย์ดานุพล มุนิวังโสนะเจ้า ตุ๊ปี้เก๋เนาะ เตรียมตั๋วเรียบร้อยนะเจ้า ตะกี้ประสานไปละ วันนี้เปิ้นบอกว่าสดแน่นอนอี้นะ นะเจ้า แล้ววันพูกนี่จะมาตั้งแต่ตี 4 ตี 5 ก็จะออกจากแจ้ห่มมาละอี้ลอนะเจ้า แล้วก็ในช่วงของ 1 ทุ่มนะเจ้า 1 ทุ่มจนถึง 2 ทุ่มก็จะเป๋นคิวของพระอาจารย์พระอธิการชเวตนะเจ้า ปัญญาวชิโร หรือว่าตุ๊ปี้ต้อมนะเจ้า เสน่ห์กาหลงนะเจ้า วันนี้เปิ้นแยกกั๋นคนละ 1 ชั่วโมงนะเจ้า ก็วันนี้ก็ออกอากาศนัดหมายกั๋นเรียบร้อยเน่อนะเจ้า ป้อแม่ออม ป้อแม่ปี้น้องศรัทธานะเจ้า ตี้ติดต๋ามฮับฟังอยู่ในสถานีวิทยุ สามารถติดต๋ามฮับฟังได้นะเจ้า เสียงนี้เมินๆ จะได้ยินเสียงกั๋นเตื้อ บ่ฮู้จะจ๋ำเสียงกั๋นได้ก่อนะเจ้า น้องนัทไปไหนล่ะ น้องนัทเอามาแหมตั๋วนะ ไมค์นะ ละกั๋นคนเดียว ยึดไมค์ไว้ก่อนครับ ยึดไมค์ไว้ก่อน เพราะปกตินี่อยู่เทคนิคเบื้องหลังเนาะเจ้า ครับ วันพรุ่งนี้ปะกั๋นเนาะ น้องนัทมาก่อพรุ่งนี้ จ๋ำเป๋นต้องได้มาครับ เพราะว่าเป๋นเครื่องเสียงเนาะ เป๋นทีมอยู่ทีมเบื้องหลังเหมือนกั๋นครับ ทีมเบื้องหลังเหมือนเดิม ครับ วันพูกใผตี้ใค่หันหน้านะครับ ดีเจนัท ดีเจแอมเนาะ ตุ๊ป้อเปิ้นจังหว่าเนาะ ออกรายการก็มาหันได้นะครับ อันเนี้ยก้าเองนะ ได้ทำหื้อวิทยุดังโซ่โซ่ ก็น่ากั๋นนั่นน่ะ เออเจ้า ก็วันพรุ่งนี้เริ่มตั้งแต่กี่โมงน้องนัท พรุ่งนี้พิธีการเฮา เริ่มตั้งแต่ ตั้งแต่เจ๊าเลยเนาะ ใช่ครับ ตั้งแต่เจ๊าเลยนะครับ เจ้า ก็พิธีสืบชะตาหลวงแบบล้านนานะเจ้า เนื่องในโอกาสมงคลนะเจ้า อายุวัฒนมงคล 55 ปี๋นะเจ้า บ่ตันหยัง ปอ 55 แล้วนะ น้องนัท ท่านผู้อำนวยการวิทยาลัยสงฆ์นครลำปางเนี่ยนะ 55 55 16 นี่ 55 วันพูกวันตี้ 8 อี้เนาะ ครับ นะเจ้า ตั้งแต่เจ๊าเลยนะเจ้า สำหรับป้อแม่ปี้น้องตี้อยู่บ้านใก้บ้านฮิมเน่อนะเจ้า มาสืบชะต๋าตวยกั๋น ช่วงโอกาสดีตวยเนาะน้องนัทเนาะ ในช่วงของก่อนปี๋ใหม่ แม่นครับผม เจ้า เพราะว่า ปี๋แล้วเฮาไปจัดตี้ไหนครับปี้แอม ปี๋แล้วเฮาจัดตี้วัดเหล่ามณฑาทิพย์ เจียงใหม่ปู๊นนะครับ ไปเจียงใหม่ ไปดอยหล่อ ปี๋แล้วน้องนัทได้ไปก่อ บ่ได้ไปครับ ปี๋แล้วติดภารกิจครับ น่ะ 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 บ่มีบุญบ่ได้ไปแอ่วหาปี้น้องเจียงใหม่นะเจ้า แต่รอบนี้มาแน่นอนนะเจ้า มาแน่นอนครับผม แต่ปี้น้องเจียงใหม่เปิ้นจะมาหาเฮานักบ่นักบ่ฮู้นะกะ ครับ แน่ ตุ๊ปี้วันใหม่เปิ้นจะมากี่ลำรถบ่ฮู้เด้อนะเจ้า ก็ตังพระครูอภิวัฒนวิกรมนะเจ้า แล้วก็ตุ๊ลุงดอยนะ หลวงปู่ วันพูกหลวงปู่จะเอาขนมมาฝากน้องนัทนะ โอ้ ขอนักๆ เน่อ ข้าวแต๋น เอาก่อ วันนั้นหลวงปู่มา หลวงปู่เอาข้าวแต๋นมาฝากปี้แอมนะเจ้า โอ้ เออ สุดยอด รอบนี้จะมาฝากน้องนัทอีกว่ะ ครับ เผื่อไว้นักๆ นะครับ เพราะว่าทีมงานนัก ทีมงานน่ะ บ่เกยกิ๋นสักเตื้อเหมือนกั๋น เกยกิ๋นครับ วันนี้อากาศเป๋นจาใดพ่องเจ้าน้องนัท โอ้ วันนี้อากาศอบอ้าวนะครับผม โอ้ แต่เปิ้นว่าวันพูกนี่พายุเข้านะ แต่จะไปมาเข้าตี้นี่เน่อ ไปฟั่งมาเตื้อนะครับ บ่มาเตื้อ เน่อ แล้วงานปู๊นน่ะ แล้วงานปู๊นก่อนเน่อ อ๋อ ไป แล้วงานปู๊นน่ะนะเจ้า หมอกหื้อจุ่มหื้อเย็น นะครับ หมอกปะไฮพอดีได้อยู่ แม่นครับผม เจ้า ก็ฝากตวยนะเจ้า กับกิจกรรมดีๆ นะเจ้า ปี๋ไหนมีเตื้อเนาะ แม่นครับผม เรียนเจิญป้อแม่ปี้น้องนะครับ ตี้ได้ยินเสียงวิทยุนี่เนาะ เป๋น FC รายก๋านเนาะ ก็เรียนเจิญมาได้นะครับ วันพูกนี่ถ้าได้ยินเสียงนะครับ ออกวิทยุตุ้มต้ามตุ้มต้ามไว้นะ นี่คือเสียงใผ แม่ครับ นี่คือเสียง ปกติได้ยินแค่เสียงตุ๊เจ้า ก็นั่นนะ สวัสดีเสียงตุ๊เจ้าได้ สองคนนี้เป๋นใผเนาะ กู้เตื้อได้ยินแค่เสียงตุ๊เจ้า อันนี้ฟังเสียงทีมงานเบื้องหลัง บ่ค่อยได้ออก ออกทีไรนี่โดนอันเปิ้นปิดวิทยุลง ปิดวิทยุเนี่ย เออ เฮาต้องเล่าขวัญหาเณรไอซ์นะเจ้าน้องนัท เณรไอซ์ เณรไอซ์เบี้ยวนะงานนี้นะ เปิ้นว่าเดี๋ยวจะมา ไอ้ว่าหายแซ็บเดี๋ยวนี้ น่ากะ เพราะว่าวันตี้ 7 จะมาไอ้นะ หายแซ็บเนาะ กรุณาอยู่ในรายงานตัวให้ทีมงานด่วนเดี๋ยวนี้ ตะกี้พระครูสิริก็มา แต่ตอนนี้ปิ๊กไปปฏิบัติภารกิจ สักกำให้จะมาบ่น้องนัท บ่แน่ใจ๋นะครับ เจ้า ตังต้านพระครูวิบูลย์ปริยัติยากรก็ลักฟังเฮาอยู่น้องนัท โอ้ มันเป๋นศูนย์เฝ้าฟัง ศูนย์เฝ้าฟังแต๊ๆ ครับนี่ เจ้า ตุ๊ป้อ มา นะครับ วันพูกก็สำหรับท่านตี้บ่ได้มานะครับ ก็สามารถติดต๋ามรับชมผ่านตางช่องทางในก๋านถ่ายทอดสดได้ตวยนะครับ ตางวิทยุก็ฟังได้นะครับ แล้วก็ถ่ายทอดสดตวย ถ่ายทอดสดตี้เพจวัดฝายหินนะปี้เนาะ ยูทูบวัดฝายหินนะครับผม ยูทูบ ยูทูบวัดฝายหินเนาะ ครับ แล้วของเฮาลอ ของเฮาก็ออกเหมือนกั๋นนะ เป๋นวิทยุตวยนะครับ ออกวิทยุเนาะ ออกตวยนะครับ ตู้เย็นก็ออกเหมือนกั๋น ตู้เย็นก็ออกครับ ทีวีก็ออก ทีวีก็ออก วิทยุก็ออก เออ ออกครบหมดเลย มีอย่างเดียวตี้บ่ออก อะหยังบ่ออก หวย จะไปว่าจานั้น อู้ละชอกช้ำ ชอกช้ำหัวใจ๋ งวดหน้านี่ถูกอะ โอ้ นะครับ ต้อนรับปี๋ใหม่เมืองกั๋นไปเลยนะครับ โอ้ ปี๋ใหม่เมือง ถ้าใผบ่มานี่บ่ได้นะ กั๋นนะ วันพูกตุ๊ป้อบ่จะแจกเลขเด็ดนะ กะ สองตั๋วว่าสี่ตั๋ว สี่ตั๋ว อยู่ลุ่มกุฏิอะ หกตั๋ว เอาเจิญปี้แอมต่อเลยนะครับ อ่ะ ตุ๊ป้อว่าหยังก่อ สองตั๋ว 54 อั้น 54 เอาไหนมาหมอ โอ้ พระอาจ๋ารย์วันพูกเปิ้นจะ 55 แล้วนะ ตุ๊ป้อ 55 แล้ววันพูกอะ เดี๋ยว 55 ละ 55 วันพูกตี้ 8 เนาะ ตุ๊ป้อเนาะ นั่น มีก๋านลักถ่ายฮูปตวยนะ แม่ เจ้า สำหรับวันพูกนะเจ้า กิจกรรมวันพูกนี้นะเจ้า ก็เจิญจวนมาร่วมกั๋นนักๆ นะเจ้า ตี้จอดรถกว้างขวางนะเจ้า ร่มรื่นแน่นอนนะเจ้า อยู่ปื๊นเก๊าไม้นี่นะเจ้า ลมเย็นนะ เอา เปิ้นฮ้องว่าอากาศฮ้อนนี่ ยังบ่เต้าใจ๋ฮ้อนนี่นะ นะเจ้า แต่มาอยู่ตี้นี่นี่รับรองว่าจุ่มเย็นนะเจ้า ตี้วัดบรรพตสถิตนะเจ้า ตำบลพิชัย อำเภอเมืองลำปาง จังหวัดลำปาง สถาบัน เปิ้นฮ้องว่าสถานปฏิบัติ ธรรมแห่งจังหวัดลำปางแห่งตี้สี่นะเจ้า โอ้นะ ได้มาแหมเลขแล้วน้องนาเถย เลขอะหยังก็ฟังบ่ตันตะกี้ อี่แม่บ่ขอถ่ายฮูปตวย อ๋อ ดู โอ้ โอ้นะ เอฟซี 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 เอฟซีตัวยงนี่ เดี๋ยวแหมหน่อยจะหื้อเปลี่ยนเป๋นพระอธิการนัดเหียก่อน ดีก่อ จังหวัด พระอธิการสถาพรนี่เนาะตุ๊ปอเนาะ น่ะ รับรองได้น่ะ ตรงนั้นนี่ โอ้ เอฟซีเพียบ วัดบรรพตสถิตนะ เลขตี้ 383 383 เลขตี้ออก แต่ ไปว่าจะนั่น ออกอากาศวิทยุอยู่นะเจ้า บ่ใจ้ อันนี้ตี้บอกเพื่อจะจับจีพีเอสมาวันพูก โอ้ อี้บ่ได้ อ๋อ โอ้ ตั๋วเนี่ยหรอ Google Map เนาะ Google Map ตั๋วหองโจทย์เหียหมดอะ นะครับ เรียนเชิญป้อแม่ปี้น้องทุกท่านนะครับ กิจกรรมดีๆ นี่นะครับ 1 ปี๋มีหนเนาะ กิจกรรมดีๆ ของเฮา วันพูกนี้ก็พระสงฆ์นะ เผยแผ่มีกี่โตเนาะ โอ้ นักขนาดเลยนี่ แต่ก็ว่าจะนับอยู่ บ่ได้นับนี่ บ่ได้นี่ บ่ได้นับเด้อ ไอ้เบิ้มมีเต้าใดนะ ฮะ 80 80 80 โอ้ ของขะโยมมีก่อ ของทีมงานเบื้องหลังมีก่อ นัดจองไว้ก่อนนะ โอ้โห ผมมีตี้ส่วนตั๋วแล้วครับ จะเอามาคนเดียวไว้ล่ะ เจ้า สำหรับวันพูกนะเจ้า เตรียมน้ำขมิ้นส้มป่อย เตรียมมาตวยก็ได้นะเจ้า ถ้าบ่ได้เตรียมมาก็เตรียมมาซอดตังเพก็ได้เนาะ เดี๋ยวมาตวยหาตี้ไอ้เบิ้มหั้นเนาะนะเจ้า ปี้หนันนะเจ้า ปี้หนันเดชานะเจ้า ก็พรุ่งนี้ก็ตอนนี้ก็ในส่วนของหน้างานตอนนี้นะเจ้า ก็ดำเนินการตระเตรียมนะเจ้า สถานที่ตี้จะประกอบพิธีการนะเจ้า พิธีการแล้วก็กิจกรรมในวันพรุ่งนี้นะเจ้า ตั้งแต่เจ๊านะเจ้า 9 โมง ครับ เอา 9 โมง 9 นาทีละกั๋นเนาะ เลขงามเลยครับผม เจ้า 9 โมง 9 นาทีนะเจ้า ก็จะเป็นพิธีสืบชะตาหลวงแบบล้านนานะเจ้า ถวายมุทิตา อายุวัฒนมงคล พระมหานพดล สุวรรณเมธีนะเจ้า ครับ เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตนะเจ้า แล้วก็เป็นผู้อำนวยการวิทยาลัยสงฆ์นครลำปางนะเจ้า แล้วก็แหมนึ่งตำแหน่งของพระอาจารย์ก็คือประธานเครือข่ายพระสงฆ์นักเผยแผ่จังหวัดลำปางนะเจ้า วันพรุ่งนี้สำหรับพระสงฆ์ของจังหวัดลำปางนะเจ้า ก็จะมีประมาณ 10 ป๋ายเหมือนกั๋นนะน้องนัท โอ้ ครับ เจ้า ตึงเบื้องหน้าเบื้องหลังพรุ่งนี้มาหมดนะเจ้า ถึงแม้ว่าจะติดภารกิจ มารวมกั๋นนี่หมด แต่ถึงจะมาอี้นาเนาะ มาหื้อก๋านต้อนฮับพระอาจารย์ พระสงฆ์ นักเผยแผ่ นักพากย์ นักจัดรายการ แปดจังหวัดภาคเหนือนะเจ้า ครับผม เรียนเชิญทุกท่านนะครับผม เครือข่ายของพระสงฆ์นักเผยแผ่จะมีแปดจังหวัดนะเจ้า เครือข่ายของคลื่นสีขาวเพื่อชาวประชานะเจ้า ก็จะร่วมไม้ร่วมมือกั๋น ออกอากาศร่วมกั๋นนะเจ้า ได้ฮับเมตตาจากพระอาจารย์พระครูอภิวัฒนวิกรมนะเจ้า ทางวัดปากทางเจริญจะเป๋นต้นข่ายนะเจ้า ในก๋านกระจายเสียงสัญญาณตี้ออกอากาศกั๋นตี้นี่นะเจ้า ต้องขออนุโมทนานะกับป้อแม่ปี้น้องตี้ได้ติดต๋ามฮับฟังในรายก๋านแต่ละช่วงตวยนะเจ้า แล้วก็ในก๋านติดต๋ามเฝ้าฟังหื้อเฮาตวย ครับ โอ้โห ช่วง 6 โมงนี่พบกับรายก๋านของใผครับ 6 โมงนี่ปะกับตุ๊ปี้ ตุ๊ปี้เก๋ ตุ๊ปี้เก๋นะ ครับผม ตุ๊ปี้เก๋บอกว่าน้องนัท ตุ๊ออกตางเฟซเหมือนเดิมเนอะ แค่นั้นนะครับ ก็ส่งหื้อผมเหมือนกั๋นนะ แสดงว่าเปิ้นฮักฟังเฮาอยู่นะ แม่นครับผม เจ้า สำหรับวันพรุ่งนี้นะเจ้า 9 โมงสืบชะตาเนาะ แล้วก็ตอนบ่ายจะเป๋นกิจกรรมรดน้ำดำหัวนะเจ้า ครับผม ตั้งแต่เวลา 13 นาฬิกาถึง 16 นาฬิกานะครับ เอาเสื้อสีหยังก่อ เอาหลากสีเลยเอ๊ะ โอ้ เสื้อลายดอกนะครับ บ่ต้องใส่ชุดขาวเนาะ มันจะมอมแมมนะ เอาสีสัน สีสัน เน้นสีชมพูเนาะ เพราะว่าอันพระอาจารย์บ่เกิดวันอังคาร พระอาจารย์พระมหานพดลเกิดวันอังคารนะเจ้า เกิด 2512 นะเจ้า วันตี้ 8 เมษายนนะเจ้า 2512 นะ มีก๋านบวกนะฮะ น้องนัทมีก๋านบวกเลยนะ บวกลบคูณหารเนี่ยนะ เดี๋ยวเป๋นอย่างตั๋วเลขหมดไปเลย ก็ 8 เมษาน่ะ 8 เมษายน 2512 อี้แน่ วันพูกนี้ก็ครบรอบ 55 ปี๋นะเจ้า ครับ โอ้ พระอาจ๋ารย์ไว้ไหนล่ะ 55 นะครับ โอ้ ตั๋วเลขแห่งความสุขนะครับ เฮาก็นึกว่าสัก 60 โอ้ บ่ใจ้ โอ้ ตุ๊ป้อเต้าใดล่ะ ตุ๊ป้อ ตุ๊ป้อเต้าใดล่ะ 42 42 42 อี้บ่ 42 อ่ะ ฮ้องตุ๊ปี้บ่ ถ้าใผจะได้ฮ้องตุ๊ปี้ละนะเจ้า 42 ตุ๊ป้อเอาไปฝากธนาคารไว้เต้าใดเต้า เอาไปซาว เออ เป๋นว่าตุ๊ป้อเอาฝากธนาคารไว้ซาวนะเจ้า เป๋นเต้าใดก็บอกกับคนเดียวเต้านั้นนะเจ้า เออ ตุ๊ป้อ ถ้าฝากไว้ซาวนี่แสดงว่าตุ๊ป้อได้กิ๋นเดือน 600 แล้วกั๋นนะ อันนั้นแบ่งกับคนเกิ่งเนาะ แบ่งกับคนเกิ่งเนาะ เออ คนละ 300 นะตุ๊ป้อนะ ลูกสองคน จ่ายล้ำเหลือเบี้ยยังชีพก่อน ช่วงนี้อากาศฮ้อนนะเจ้า ฝากเถิงป้อแม่ปี้น้องศรัทธาตี้ติดต๋ามฮับฟังในรายก๋านอยู่นี้ก็ฮักษาสุขภาพกั๋นตวยนะเจ้า ถ้าฮ้อนนักๆ ฮ้อนแก่ๆ นี่ก็ขอหื้อพักก่อนนะเจ้า ขอหื้อพัก ขอหื้อไปเซาะหาตี้เย็นๆ หื้อเป๋นพัดลม หื้อเย็นๆ เหียสักหน้อย จะไปฝืนนะเจ้า จะไปฝืนอัน เดี๋ยวมันจะมีเป๋นอันเยียะอันนึ่งไปเหีย แล้วก็มันจะลำบากนะเจ้า ขนาดบ่าเดี่ยวนี้หมาแมวนี่ก็ต้องผ่อนะเจ้า บ่าเดี่ยวนี้ถ้าอากาศตี้มันฮ้อนๆ นี่ต้องสังเกตอาก๋านมันตวยนะเจ้า อาก๋านของโรคสโตรกเนาะ เป๋นได้ตึงของคน ได้ตึงของหมา ตึงของแมวนี่นะ เป๋นตวยกั๋นหมดนะเจ้า ช่วงนี้ก็ฝากป้อแม่ปี้น้องดูแลรักษาสุขภาพกั๋นตวยนะเจ้า ก็พยายามอยู่ฮ่มๆ เนาะ อยู่ฮ่มๆ ทำใจ๋เย็นๆ เนาะ มีพัดลมตังใดก็อยู่ใก้ๆ พัดลมเหียหน้อยก็ดีนะเจ้า ก็ใส่เสื้อแต่งก๋ายก็หื้อมันผ่อนคลายเนาะ หื้อมันปลอด มันโปร่ง มันโล่งเหียหน้อยนะเจ้า ก็เป๋นห่วงเป๋นใยกั๋นเน่อนะเจ้า ก็ฝากไปเถิงป้อแม่ปี้น้องตี้ฮับฟังอยู่ตางบ้านตวยนะเจ้า แล้วก็วันพรุ่งนี้จะไปลืมนะ บ่ต้องใส่ชุดขาวมาเน่อนะเจ้า บ่ต้องใส่ชุดตี้เป๋น ตี้มันเป๋นชุดขาว ชุดปฏิบัติธรรมนะเจ้า เอาเป๋นสีสันมาเลย เอาตี้มันสะดวกสบาย เอาลายดอก เอาจื้อหูเย็นต๋ามาเลยเนาะ อย่าไปซอกกั๋นเน่อ น้องนัท จะซอกไมค์แล้วนะ มีนักอยู่ครับ บ่มีนะกะบ่าเดี่ยวเนี่ย เสื้อมีครับ แต่จะใส่ได้บ่ใส่ได้บ่ฮู้เหมือนกั๋น อันเนี่ยหมอ เดี๋ยวน้ำหนักขึ้นติ๊กๆ ไปเดี๋ยวนี้ เออนะ เป๋นทีมงาน กกต. นะเจ้า กิ๋น กกต. ครับ กิ๋นกับตุ๊ป้อเนี่ยนะ ยังบ่เจื้อผ่อหัวหน้าทีมฝายหินนะเนี่ย พี่ถิน มีเสื้อลายไหม มีใช่ไหม ใส่ได้อยู่ใช่ไหม ได้อยู่เนาะ ถ้าไม่มีเดี๋ยวจะเบิก ได้อยู่ตัวเดียว ตัวเดียว เดี๋ยวจะเบิกพระอาจารย์พระสมุวิศวัตให้นะ เบิกกลางอากาศเลยนะ ตอนนี้เหลือเวลาแหม 1 นาที เดี๋ยวทางสถานีก็จะตัดเข้าสู่สปอตต้นชั่วโมงนะเจ้า แล้วก็จะเป๋นรายการของตุ๊ปี้เก๋นะเจ้า ในช่วงของ 18 นาฬิกาจนถึง 19 นาฬิกานะเจ้า แล้วก็ 19 นาฬิกาจนถึง 2 ทุ่ม ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมและเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนิรั ร่มโพธิ์ ดำเนินรายการโดยพระครูโฆสิตปริยัตยาภรณ์ เจ้าคณะตำบลสุเทพ เขต 1 เจ้าอาวาสวัดป่าแดงมหาวิหาร อำเภอเมือง จังหวัดเชียงใหม่ จัดเสนอโดยกองทุนพระเจ้าติโลกราช กองทุนเพื่อการเผยแผ่ธรรมะ และส่งเสริมการศึกษาของพระภิกษุ สามเณร เด็ก และเยาวชน สว่างนอกด้วยแสงไฟ สว่างในด้วยแสงธรรม เจริญสุขท่านผู้ฟังทุกท่าน วันนี้ก็ปะกับอาตมาภาพ พระครูโฆสิตปริยัตยาภรณ์ เจ้าคณะตำบลสุเทพ เขต 1 เจ้าอาวาสวัดป่าแดงมหาวิหาร ทำหน้าที่เป็นผู้ดำเนินรายการร่มโพธิ์ ทางสถานีวิทยุสาธารณะจังหวัดเชียงใหม่ FM 92.25 เมกะเฮิรตซ์ รายการนี้นำเสนอแก่ท่านผู้ฟังมาเป็นเวลาหลายปี๋ จากการนำเสนอโดยกองทุนพระเจ้าติโลกราช กองทุนเพื่อการเผยแผ่ธรรม และส่งเสริมการศึกษา นำเสนอสาระธรรม ซึ่งเป็นคำสอนในทางพระศาสนา หื้อท่านทั้งหลายได้ร่วมรับฟังและพิจารณา แล้วก็จะน้อมนำไปใช้ในชีวิตประจำวัน ก็เป็นการศึกษาร่วมกัน ในฐานะอาตมาภาพเป็นผู้ดำเนินรายการ เฮามาปะกั๋นอาทิตย์นึ่งก็ 2 วัน บางอาทิตย์ก็ได้ปะกั๋นวันเดียว บางอาทิตย์ก็บ่ปะกั๋นเลย ก็โดยสาเหตุที่อาจจะเนื่องมาจากศาสนกิจ ไปแล้วปิ๊กมาบ่ตันพ่อง อาจจะเกี่ยวกับเรื่องปัญหาสุขภาพ ก็ลึกๆ แล้วก็กึ๊ดเติงหาท่านผู้ฟัง เพราะหยัง เพราะว่าเฮาอยู่ร่วมกั๋นมาเป็นเวลาหลายปี๋ หลายท่านตี้ปะอาตมาภาพ โยมตี้ฮับฟังติดต๋ามมาก็เป๋นระยะเวลาหลายปี๋เหมือนกั๋น เพราะว่าได้ทำหน้าที่ในการเผยแผ่ธรรมทางสถานีวิทยุ ร่วมกับคณะสงฆ์จังหวัดเชียงใหม่มาก็หลายปี๋ แล้วก็บรรดาผู้ที่ร่วมรายการกั๋นหลายท่าน ก็ได้ทำหน้าที่เผยแผ่กั๋นอยู่ในปัจจุบันนี้ ในช่วงตี้อาตมาภาพอยู่กรุงเทพฯ ก็ต๋อนตี้เป๋นนิสิตของมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย ซึ่งตั้งอยู่ตี้วัดมหาธาตุ ท่าพระจันทร์ กรุงเทพฯ ก็มีครูบาอาจ๋ารย์ตี้เมตต๋า หื้อโอกาสได้ทำหน้าที่ในการเผยแผ่ธรรม ก็คือพระเดชพระคุณท่านเจ้าคุณพระราชปริยัตยาภรณ์ เจ้าอาวาสวัดอมรคีรี เขตบางพลัด กรุงเทพมหานคร ซึ่งในต๋อนนั้นท่านทำรายการวิทยุหลายๆ สถานี และก็ทำรายการตี้สถานีวิทยุกองพลตี้ 1 รักษาพระองค์ กรุงเทพมหานคร และอาตมาภาพก็ไปสนองงานของท่าน และการก็สนับสนุนหื้อได้มาทำหน้าที่ หมายความว่า ก็เฮียนหนังสือไปตวย แล้วทำหน้าตี้ในก๋านเผยแผ่ธรรม ต้านก็มีวิธีก๋านตี้จะหื้อโอกาสแก่อาตมาภาพ บางทีต้านมีศาสนกิจ ตางเจียงใหม่ก็ดี หรือตี้อื่นๆ ก็ดี ก็จะมอบหมายหื้ออาตมาภาพไปทำรายก๋าน โดยบรรยายธรรมตางสถานีวิทยุกองพลตี้ 1 รักษาพระองค์ หรือบางครั้งก็หื้อโอกาสเปื้อนสหธรรมิก ซึ่งได้เฮียนหนังสือตวยกั๋นตี้มหาจุฬา โดยเฉพาะจะเป๋นวันหยุด วันเสาร์วันอาทิตย์ ก็จะเป๋นก๋านตอบปัญหา ก็นำปัญหานั้นมาตอบในรายก๋านวิทยุหื้อญาติโยมได้ฟัง เฮาก็จะได้มีกิจกรรม นี่ จะได้มีกิจกรรมดำหัวนะ ขึ้นตี้วัดบรรพตสถิต เมืองลำปางเฮานี่ เนี่ย ศรัทธาตังหลาย เพราะฉะนั้นขอประกาศสาธุชนคนชาวพุทธเฮาเน่อ ไปร่วมกั๋นตี้วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง จะไปพบปะนักจัดรายก๋าน นี่ ตี้เฮาได้ฟังเสียงปู้นนี่นะ วันพรุ่งนี้จะไปหั้นหมดเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ก๋ำหนดก๋านต๋ามเวลาดังนี้นะ ศรัทธาตังหลาย เวลา 9 โมงเป๋นต้นไป สืบโอราจะต๋าแบบล้านนา มุทิตา อายุวัฒนมงคล ท่านอาจ๋ารย์มหานพดล สุวรรณเมธี เวลา 13 นาฬิกาจ๋นเถิงแม่แลง นี่ ฮดน้ำดำหัว พระนักจัดรายก๋านคลื่นสีขาวเน่อ ตึงแปดจังหวัดภาคเหนือมีตี้หั้นหมดวันพรุ่งนี้ ตี้วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปางเน่อ วันพรุ่งนี้ก็จะมีกิ๋นออผญาเนี่ยนะ มีสี่อย่างกั๋น ตี้กิ๋นออนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ใผใค่กิ๋น ปาลูกปาหลาน ปาลูกปาเต้าไปเน่อ เพราะว่าอย่างว่าน่ะ มันใก้วันผญาวันแล้วนะ ปี๋นี้ฟังเต๊อะ ผญาวัน สังขารล่องวันใด วันใดเป๋นวันมหาสงกรานต์ ตี้บ้านเฮาฮ้องว่าผญาวัน ปี๋นี้ได้ข่าวว่ามีเน่า 2 วันแน่ ศรัทธาบรรดาป้อแม่ปี้น้อง ได้ข่าวว่ามีวันเน่านี่ 2 วันเนาะ นะ เพราะว่าต๋ามปฏิทินดินแดนล้านนาของเฮานี่ แต่เฮาก็มีอิทธิพลของปฏิทินไต ปฏิทินภาคกลาง ตี้เปิ้นหยุดต๋ามกาลเวลาของเปิ้นก็คือ 13 14 15 เข้ามาเป๋นตั๋วสอดคล้องเนาะ น้อมนำ บางวัดบางวาก็เอาวันผญาวันนะ เป๋นวันตี้ 16 หลายจังหวัดตวยกั๋นตี้เปิ้นได้เอาวันผญาวันตกเป๋นวันตี้ 16 นะ อ๋อ ครับ เปิ้นก็เลยจัด เปิ้นก็ส่งข้อความมานี่เนาะ นะ วันนี้ก็ต๋ามตี้เฮาได้ปะได้ปบกั๋น ศรัทธาบรรดาป้อแม่ปี้น้อง พรุ่งนี้ว่าเต๊อะ มาหั้นหมด อย่างก้านะ จูเตียได้ยินก้าเสียง โอ้ ตุ๊เจ้าต๋นใดเสียงม่วน ตุ๊เจ้าต๋นใดเสียงดี พระอาจ๋ารย์เสน่ห์กาหลง เปิ้นล่าวันว่าข้าวฮ่ำ กูเตียนี่หน้าต๋าเป๋นอย่างใด ก็ไปรอผ่อเต๊อะ ศรัทธาตังหลาย เต๊อะเต๊อะ อย่างกับอาจ๋ารย์เสน่ห์กาหลงเฮานี่ ตั๋วน้อยๆ เออ ตั๋วเสียงน้อยๆ บ่ได้ลอ ไปหันเสียตั๋วแต๊ว่าเต๊อะ อย่างยักษ์นี่ เฮ้ย รอผ่อเอาเต๊อะวันพูกเน่อ สาธุชนคนชาวพุทธตี้เฮาฟังนี่นะ เฮาก็รอผ่อเอาเต๊อะ นี่ วันนี้ศรัทธาตังหลาย ก็ฤกษ์งามยามดีลูก วันนี้ก็เป๋นวันติ๊ด แฮม 14 ค่ำ นั่น ศรัทธาบรรดาป้อแม่ปี้น้อง สมัยตะก่อนนี่ วันนี้เป๋นวันหัวเลียงหมอน จับโล่งส่งปอ หม้อซ้อนหม้อ หัวเลียงหมอน กู้สิ่งกู้อย่าง อันนี้ส่วนมากจะมีกิจกรรมกิ๋นเลี้ยงแต่งงานขึ้นบ้านใหม่เนาะ โดยเฉพาะจะใจ๊น้ำนี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง วันนี้เฮาก็ได้มาฟังรายก๋านมื้อของ FM 106.50 นี่โล อาตมาก็บ่ได้เอาหยังไก๋ จะเอาใก้ๆ เนี่ยมาอู้ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ โดยเฉพาะใก้จะเดือนจี๋ปี๋ใหม่เฮานี่ เออ โทรหากั๋นลอ ฮัลโหล อยู่ไหน ปี๋นี้ได้ปิ๊กบ้านก่อ นี่ บางคนโทรหาลูก โทรหาหลานละ ก็เป๋นดีเอ็นดู ลูกหลานอยู่ตังอื่นตังไก๋ก็ปิ๊กไปหาเปิ้นพ่อง บางเตื้อก็เป๋นดีหมองอกหมองใจ๋ บ้านอื่นฟ้อนรำต๋ำเต้น ลูกหลานปิ๊กมาเปิดเพลงตึ้งตึ้งทั่งทั่ง บ้านบางบ้านก็หมอง เดี๋ยวก็คนเฒ่าแหมคน แมวหม่นแหมตั๋ว นั่งผ่อบ้านเปิ้นเมืองเปิ้น ห่อข้าวต้มก็เยียะคนเดียว ตกต๋องก็เยียะคนเดียว ห่อนึ่งก็ดาคนเดียว เป๋นดีหันแล้ว เป๋นภาพแล้ว บางเตื้อก็หันจะปอกัดอกกัดใจ๋พุ้นโล แม่นก่อเนาะ เพราะฉะนั้นลูกหลานตันเต้านะ ไปทำงานลำปูน เจียงใหม่ ตังใดก็ดี ชลบุรีก็ต๋าม ระยองก็ต๋าม ฟังเสียงเนี่ย เฮาได้ยินกั๋นไปเนาะ หรือว่าคนเฒ่าคนแก่ อี่ป้ออี่แม่ ตี้อยู่ต๋ามโรงต๋ามบ้านเนาะ โทรไปหาลูกหลานตันเต้า เขาปิ๊กก้ำปิ๊กก็ต๋ามเต๊อะ เฮาก็ปั๋นปอนไว้หั้นนะ บ่ใจ้ว่าลูกบ่ปิ๊ก บางเตื้อบางครั้งโขดเฮาลูกโขดเฮาเต้า เออ จ๋ำไว้เต๊อะเอ้ย ว่าเมื่อใดก็มาสักเตื้อ เมื่อใดก็มาสักเตื้อ เดี๋ยวจะได้มาใจ๋โมงเป่าสักวันนะ เอ้ย น้อยใจ๋อะ อ๋อ มันก็ ได้ก็มาสักเตื้อ เดี๋ยวได้มาใจ๋โมงเป่าสักวันนะ เอ้ย เนี่ย ศรัทธาตังหลาย มันก็ตึงมีแต๊นะ ศรัทธาบรรดาป้อแม่ปี้น้อง กำว่าใจ๋โมงเป่านี่ โอ้โต้ กู้ปี๋ กู้ปี๋เปิ้นฮ้อง ได้ก็มาสักเตื้อ เปิ้นฮ้อง ได้ก็มาสักเตื้อ เผียแล้วเผียยามาเอาวันใด เดือนปี๋ใหม่เมืองก็แล้ว ปี๋ใหม่เปลี่ยน พ.ศ. ก็แล้ว ตึงแวะแอ่วหาแม่หาป้อ ข้างว่าติดงาน ถ้าคนเฮาบ่ใจ้ว่าอั้นว่าอี้ แม่นเงินคำมันเป๋นของหายาก ว่าลำบากก็จ๋ำเป๋นจะต้องได้เซาะหา แต่ก็บางทีบางครั้งเนาะ เฮาก็เจียดเวลามาหาคนเหล่านี้ โอ้ บุคคละ บุคคลผู้หื้ออุปการะก่อน บุคคลตี้เปิ้นฮ้องว่าเป๋นบุพการี ชนคนหมู่นี้ก็มาแวะ มาแวะหาเปิ้นก่อน แม่นก่ออี่ป้ออี่แม่ โอ้ บางคนบางท่านเปิ้นโทรหาก็อู้ตวยเปิ้นก็บ่ใจ้หาดีอะโล เสียงเตื้อแม่โทรหา โอ้ โทรศัพท์ กริ๊ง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  ผ่อเป๋นเบอร์อี่แม่ กด เปิ้นก่ำลังหาฮัลโหลเนี่ย ฮัลโหล เยียะหยังกิ๋น เยียะก๋านอยู่ ไปฟังมาถามเนี่ย อีก จะเปิ้นนี่ละ อู้กำได้ดีสักกำ เออ วางไปเถิงน้ำหูน้ำต๋าจะนะ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย บ่กองอู้ตวยคนอื่น พวกคะ คะ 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 ครับ ครับ ผม ผม คะ คะ ขา ขา เนาะ ยากป้อแม่โทรหา เอ็กซะดายอ มันก็มีอยู่ แม่นก่อ เพราะฉะนั้น กับเดือนจี๋ปี๋ใหม่ สันเตื้อได้ปากล้ำกำเหลือ ถ้าว่าเป๋นตุ๊เจ้าเปิ้นก็เอาวันปะหาปวารณาเข้าวัสสาออกวัสสา ฮัลโหล มหาเถเร ปะมาเทนะ ทาวาระตะเย รักกะตัง นี่ เปิ้นตึงไปคารวะ ไปดำหัวกั๋นหั้นนะโล เออ ถ้าว่าเป๋นคนบ้าน คนเมียงทั่วไปอย่างเฮา ก็เอาวันหยอ วันพญาวันนะโล ดำหัวเปิ้นน่ะ แม่นก่อ โอ้ เมินๆ ปะเตื้อดีอกดีใจ๋ ลูกหลานตันเต้ามาแอ่วหา คนเฒ่าบางคนปะหน้าลูกหน้าหลานเป๋นปี๋สองปี๋ อยู่บ้านคนเดียวหมองซอกตอก ลูกหลานตันเต้าไปแอ่วหา ปั๋นปอนตวยเจ็ดน้ำต๋าได้โล บางคนนี่ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง แม่นก่อ เมินๆ ได้หันหน้าลูกหน้าหลานลอ โอ้โธ่ เดือนจี๋ปี๋ใหม่อะ ดีใจ๋อะ เออ น้ำต๋าแห่งความตื้นตันอกตื้นตันใจ๋โล สตางค์ในขัน มันจะเป๋นใบหยังก็จ้างเต๊อะ ปู๊น มันอยู่ตี้ใจ๋ปู๊น ม่วนอกม่วนใจ๋ แม่นก่อ โอ้ ได้หันหน้าลูก ได้หันหน้าหลาน ลูกหลานมาดำหัว โอ้ อายุยืนไปแหมหน่อยแล้วนะ เปิ้นว่า แม่นก่อ เออ ลูกหลานมาหา ลูกหลานอู้ดีตวย เฒ่าปานใดก็จ้าง มีก๋ำลังใจ๋อยู่ไปแหมปี๋นึ่ง โอ้ ปี๋หน้ามาใหม่เน่อ ปี๋หน้ามาแหมรอบเน่อ ปี๋หน้ามาใหม่เน่อเจ้าเน่อยาย ปี๋หน้ามาใหม่เน่อ ปี๋หน้าน้องมาใหม่เน่อหลวงเน่อ ปี๋หน้าผมมาใหม่เน่อยายเน่อ นี่ เฮาลองเกิดพัดเต๊อะ โอ้ คนเฮามีก๋ำลังใจ๋อยู่ไปแหมเป๋นปี๋ปู๊น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เนาะ มาหาเปิ้นหั้น ศรัทธาบรรดาป้อแม่ปี้น้อง บางตี้อะ บางแห่งมากะยังว่าน่ะ บางพ่องมาปุ๊บกะกุมกะอยู่ตวยเปี้ยน กุมกะอยู่ตวยฝูง กั๋วจะเข้าบ้านมาหาอี่ป้อก็บ่เดิ็กปู๊น คนเฒ่านั่งรอ เยียะกำกิ๋นรอ อันนี้ก็ลูกกูมัก อันนี้ก็ลูกกูมัก วันนี้กูจะซาจิ๊นหื้อลูกกู ลูกกูจะกิ๋นซาจิ๊น คนเฒ่าหัวใจ๋เตรียมไว้ละ เนี่ย โอ้ รอปะมืดปะค่ำ เมี้ยใค่มีหมด เออ เล่า มากิ๋นเมี้ยเกี๋ยไปตี้ ฟิกไปตี้ ใค่ฟิกใค่เกี๋ยเนี่ยหมด โล มาลองกึ๊ดผ่อเต๊อะ คนเฮาบางคนบ่กะรอโล นะ แม่นก่อ นะ ปิ๊กมาหาปู้นหั้น อี่ป้ออี่แม่ตี้อยู่ตังบ้านก็อย่างกั๋นน่ะ ลูกหลานมาแอ่วหาก็เอากำดีๆ น่ะหื้อเขา เออ เอาเต๊อะ ปาเขาบอกเซาะ เอากำดีๆ กำอู้ กำจ๋า มันจะได้หา มันจะได้ซื้อ เป๋นของตี้เอาหื้อกั๋นได้ แม่นก่อ กำอู้ กำลม ถูกอกถูกใจ๋ แม่นก่อ ลูกหลานญิงจายแอ่วหาจื้นสู้ อู้จ๋ากำดีปั๋นปอนดีๆ หั้น มั่งมูลสูนเต้าเด้อสูเด้อ อายุมั่นยืนยาว อยู่ดีมีสุข เงินคำไหลหลั่งทั่งเข้ามาเด้อ นั่น แม่นก่อ โอ้ เจ้ามัดลูกหลานมาแอ่วหา จุ่มแป๋จุ่มแปด หุบนั่นสันนี่ต๋าย กุนมาตึงเตี้ย เอ้ย ลูกขวายใบขวายเงา ตะวันเป๋นเกิ่งฟ้า มันก็ตึงมันเลิกอีมันเด้ เอ้ย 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 กูจะอีจะให้บ่มาก็ได้ นะ ยังว่านะ เขาเมินๆ เขาได้ฟัก มันจะลูกขวายกระจ่างเขาหยัง แต่ก็ยังว่าน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง เอากำดีๆ หั้นหื้อกั๋น เอาไปผ่อในเฟซบุ๊ก ในติ๊กต็อก สมัยมันเดียวนะ เอาไป หลายผู้ เอาไปผ่อกับเปิ้นนี่ใค่หัวกั๋นนะ โทรศัพท์หาอู้เต๊อะแม่ ปี๋นี้ลูกจะกลับบ้านเต๊อะแม่เน่อ แม่ก็จ่างเลย ฮะ จะปิ๊กมากะ ยื่นหื้อป้อมันอู้ ป้อมันก็ถาม อ้าว จะปิ๊กมากะอ้าย แม่นแล้วครับ จะปิ๊กมาเน่อ โอ้ ปิ๊กมาก็ยังเปิ้นพ่องเน่อ ตั้งแต่ปิ๊กมาปี๋แล้ว จะงามจะเอาตังค์มาดำหัวกูเป๋นท่า ยามจะไปกูขาย ขายข้าวจนเป๋นเกิ่งถุ เออ ซื้อก้าจ่ายก้าหนี้ก้าสินก้าเหล้าก้ากิ๋นสูไปเป๊ะเอามา นี่ ศรัทธาตังหลาย เอาก็มันก็มีอยู่โล เนี่ยเนาะ มันก็ใก้เดือนจี๋ปี๋ใหม่ บรรยากาศมันก็เปิงมาโล เนี่ย ศรัทธาตังหลาย เพลงมันก็ตึงเปิงมาโล เดี๋ยวนี้ไปไหนก็ได้ยินเสียงปี๋ใหม่เมืองเฮาก็มาแหมแล้วเนาะ ดำหัวแม่ป้อ โล ว่าไปสะปะสะเปียดอะ ลืมคิง เนี่ย ไปตี้ไหนก็ได้ยินเสียงแล้วโล มันก็ โอ้ แซมเปิ้นกำหนดเล่นน้ำ เมิน เอาม่วนไว้เป๋นหมอก แต่ก็ตึงยังว่านะเน่อ กำหนดเมินเอาม่วนเป๋นหมอก เฮาก็ตึงจ่างบอกจ่างจ๋า ลูกหลานบางคนน่ะนะ ก็เลยลืมอยู่แต่ป้อแต่แม่ เถิงเวลาแจ้งมา บางคนก็เข้าเวียงหั้นแหละ ปู๊นไปเล่นน้ำปู๊น ไปแอ่วปู๊น ไปหั้นไปนี่ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง โด ก็เลยบ่ได้มึ่ง บ่ได้ผ่อ อยู่ต่อกำลังอกกำลังใจ๋หื้อป้อหื้อแม่ ออกบ้านไปแล้วปุ๊บ กว่าจะปิ๊กเข้าบ้านก็ทุ่ม 2 ทุ่ม คนเฒ่าก็ล้อมจะได้ บางคนหลับไปเหียตึงนั้นตึงนี้อะ ปะหน้ากั๋นยามตี้ดำหัวเหียเดี่ยวเดียวเนี่ย เพราะฉะนั้นเฮามาเปื้อหยัง มาเอากำลังใจ๋หื้อคนอื่น หื้อป้อหื้อแม่ มาต่อกำลังใจ๋หื้อตั๋วเก่า มันก็มีสองนัยยะแน่โล คนเฮา เออ เดือนจี๋ปี๋ใหม่ เปิ้นก็เป๋นฝากไว้เนาะ ไหนๆ ต๋อนนี้ ปี๋นี้กาละเวลา เติงเข้ามานี่ ใก้เข้ามานี่ ปี๋ใหม่ปี๋นี้ ถ้าเอาต๋ามของภาคก๋างเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง วันเวลา แต่ละสิ่งแต่ละอย่าง ก็ต๋ามฮีตฮอยหนังสือปฏิทินบ้านล้านนาเมืองเหนือของเฮา ตี้เปิ้นได้นับฮีตนับฮอยอู้จ๋ากั๋นไว้ ศรัทธาตังหลาย ต๋ามปกติปี๋ใหม่โลเนาะ ต๋ามโหนแห่งล้านนา เปิ้นก็ได้กล่าว จุลศักราชตั๋วปี๋ ปี๋นี้มันตก 1386 ปี๋ ถ้านับเป๋นพุทธศักราช 2567 ตั๋วปี๋ นี่ ปกติมาส ปกติวาน อธิสุรทิน วันอาทิตย์จักย้ายพระอาทิตย์ ตะวันนี่นะ ขึ้นครองโล ขึ้นเสวยโล วันใหม่โล พระอาทิตย์นี่จักขึ้นเสวย ย้ายจากราศีมีน อาโปธาตุ เข้าสู่ราศีเมษ นี่ เตโชธาตุ ตรงกับวันเสาร์ ขึ้น 5 ค่ำ เดือน 7 เดือน 7 เหนือ นะ เป๋นเดือน 5 ใต้ แสดงว่าเดือนเมียงเฮาเนี่ย ไหว้สาครับตุ๊ปี้ ไหว้สาจุต๋นจุองค์เน่อ แสดงว่าเดือนเมืองเฮาเนี่ย เตียวตวนล่วงหน้าไปก่อนเดือนใต้นี่อยู่ 2 เดือนนะ แม่นก่อ นับเอาห้า นับเอาเป็งนี่ เป๋นห้าเป็ง นึ่ง เจ้นว่าจะเป๋นเจ็ด นะ เดือนเจ็ดของภาคเหนือ ดู เฮาลองดู แสดงว่าเดือนมันต้วนเตียว ต๋ามฮีตฮอยคนเมืองเฮาเนี่ย เดือนเมืองเฮาต้วนเตียวไปก่อน เดือนไทยนี่อยู่ 2 เดือนเนาะ เดือนเจ็ดเหนือ แล้วเป๋นเดือนห้าใต้ นี่ ตรงกับวันตี้ 13 เมษายน พุทธศักราช 2567 วันตี้ 13 เมษา เวลา 22 นาฬิกา 17 นาที 24 วินาที ฟอลโลว์ อันเนี้ยก๋านหาของคนเมืองเฮาละเอียดนะ นี่ มันเป๋นตั๋วสำคัญ จะได้จะหามื้อจันทร์วันดีฟ้าตี๋แสงขึ้นเฮียนใหม่ ไล่ปะกะตืน มีนี่หมดดู เจ้าตั๋วเนี่ยฮู้ละเอียด ละเอียด ลองเกิดว่าเต๊อะ 22 นาฬิกา ก็ได้เวลา 10 โมงเมื่อคืนนี่ สังขารไปนะ นี่ 10 โมงเมื่อคืน ดู ไปดึกอะละ เป๋นละอ่อนสมัยแต่ก่อนมันจุโล จุแต๊จุว่า มึงเกยหันสังขารหล่องก่อบ่า อย่างใดหลวง มันจะหล่องมาตังต๋าปุ้นเมื่อคืน โอ้โต มึงตื่นเจ๊าๆ นะ เปิ้นจะปกผ้าปกครัวมาหันหมดอะ สังขารปี๋นี้ขี่ควายลูก อู้คนเก่าลูก ขี่ควายหล่องต๋ามา เตอะละละ เฮาก็ละอ่อนแน่ โอ้โต ในหลวงลูกนึ่งข้าวต้ม ต้ม โบ๊ะหลัว ยุคนั้นจะมีแก๊สหลัว โบ๊ะหลัวต้มแล้วก็ไปอะ กู ลักตักเต็กลุก ล้างน้ำล้างต๋าปุ้นอะ แคมต๋าเอานะ ไม่หยัง รอฝอสังขาร จุกั๋นแต๊ จุกั๋นว่า ปอเตี้ยงปอขวาย เอาเด้อ ลุงหันเอาเป๋นละอ่อนลูก ปอเตี้ยงปอขวาย สักบึดหล่องต๋ามาแล้ว พุ่ม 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 โอ้โต แม่สวยยา เอาโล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  แม่นแน่นอน สังขารกูมาแล้ว กูรอฝอตั้งแต่ตอนเจ๊าเองอะ เอาโล ไปฝอไปใจ๋หยัง ประมูลนะ เอาล้อ ควายใส่ล้อ หล่องต๋าว่า เอ้ย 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 เมียสังขารปี๋นี้เป๋นลุงมูลเองอะ เออ นั่นน่ะ เฮาตุ๊ปี้ นั่น อันนี้ตุ๊ปี้ใจ้ว่าไปปกฝอสังขารปื้นเก๊าเขียแจมแล้ว นั่น มันคนละหีต โดนจุเหมือนกั๋นเว้ย เอาผมเนี่ยไปจุฝอแคมต๋าปุ้นนะตุ๊ปี้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง วันสังขารหล่องนะ 10 โมงเมื่อคืนเน่อ นี่ สังขารจะหล่องล่วงเลยไป วันดวงของเฮานี่ยังว่านะ ฮอยต่อแห่งวันมีนักโล สังขารไปวันนี้ปุ๊บ มันเกิดมาเถิงวันพูกวันเน่าอยู่ลูก บางวันบางปี๋เน่า 2 วัน วันเน่าหรือว่าวันเนาเนาะ เจ้นจะเป๋นพญาวัน พญาวันแล้วปุ๊บก็เป๋นต๊องโล่งแห่งก๋านฮอยต่ออยู่ จะไปนับใหม่แหมกำกับวันตี้ 17 ปุ้น คนเมียงเฮานี่ 16 17 ปุ้น วันปากปี๋ เออเต้อ วันปากปี๋อะ วัน 16 17 นี่ เออเต้อ เต้อ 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 วัดบ้านนอกแอ ห้วยแหนน่ะ เออเต้อ เมีย แก๋งหนุนเต็มตู้ แก๋งหนุนเต็มตู้แวบ เปิดตู้มามีก๋ำหนุน อันนี้ก็ต๋ำหนุน อันนี้ก็แก๋งหนุน ก๋ำข้าวฮ้อน กูจะลงตางใด ก็เต็มขันโตกแวดอะ ฟันเข้าเขือ ฮ้อน กูจะลงไหน พอตางใดก็มีก๋ำหนุน จะเป๋นได้กิ๋นหื้อเปิ้นเนาะ เออเต้อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง จ๋ำต๋ำหนุนสิปัก หีบน้ำแก๋งหนุนด้วยก่อน เออ เฮ้ย วันนี้วันนึ่ง เฮ้ยกะ ก็ตึงเปิงเปิ้นนะ ไหว้สาเหมือนกั๋นนะครับเน่อ ครับ ไหว้สาเหมือนกั๋นครับ สังขารนะ ถือว่าเป๋นวันสังขารล่องนะ วันตี้ 13 เมษาปี๋นี้ ไปวันตี้ 13 อยู่ลูกนะ ละวิสังขาร แต่งองค์ทรงเครื่องสีเขียว โอ้โต้ ปี๋นี้ครัวเขียวเน่อ สังขารตุ้มครัวเขียว เออ เครื่องประดับมรกต บัตเตอร์ ก็ตึงเขียว ดับเบิลเขียวเนาะ ยังไง จะได้อะ เครื่องประดับมรกต ก็แต่งครัวเขียวหั้นแล้ว มรกตก็เขียวแฮะ มันก็ โอ้ หัตถ์ขวาบน ถือหอก แม่เฮ้ย ปี๋นี้สี่แขนก้า หัตถ์ขวาลุ่ม นี่ ถือลูกศร ว่าแม่เฮ้ย นั่น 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 ตังบนก๋ำหอก ตังลุ่มก๋ำลูกศรของเหลี่ยมตึงกู้เน่อ หัตถ์ซ้ายบนก๋ำธนู แม่นแล้ว เพราะมันก๋ำลูกศรมา ธนูกับลูกศรก็ต้องมาตวยกั๋น หัตถ์ซ้ายล่างถือดาบ นั่น หอกกับดาบมาตวยกั๋น กู้กั๋น นอนสะแก๋งแหมกำโล มาบนหลังแรด ปี๋นี้ขี่แฮดเน่อ ปี๋นี้นะ ปี๋นี้ขี่แฮด ถ้าเป๋นตั๋วละวิสังขารของคนเมืองนี่ ปี๋ใดขี่น่ะนะ สมมุติปี๋นี้ขี่เสียก็ขี่เสียน่ะ นี่ ละวิสังขารขี่แฮด ลุกหุนหรดี คือทิศตะวันตก แจ่งไทย มีนางมายา มีนางยามายืนรอฮับ นี่ อันนี้เป๋นลูกของเต้าตี้ตัดหัวกุกคอหื้อนะโล มันก็มีลูกสาวเจ็ดคน มันจื้อจะเหมือนกั๋นสักคน ลูกสาวขุนสังขารหลวงอะ เป๋นปี๋นี้นางจื้อว่ายามา ยืนรอฮับ นี่ ต๋ามฮีตฮอยโบราณแบบเบา บ่าเก่าบ้านเฮาเมืองเฮา นี่ ต้องหยัง ปัดเกล้า เจ็ดปัด ต้องหยัง ศรัทธาตังหลาย คนเก่านี่มาวัดมาวานะ ปัดเกล้า เจ้ามอน ละแอ บังวัน สัตตะ สัตตัง กัปปะ ลุกขา เครื่องสักการะพระเจ้าต่างๆ นะ เปิ้นจะมาเผี้ยว มาล้าง มากวาดปู๊น ตุ๊เจ้าเป๋นอ่อน เปิ้นเอาไปล้างน้ำสวยปู๊น คนเฒ่าคนแก่เปิ้นจะมา หมู่ตี้เปิ้นเป๋นเจ้า เปิ้นเป๋นหน้าตี้คณะกรรมการอะ ปากั๋นไป แบกกั๋นไปคนอั้นนะ เปิ้นบ่จะไปจุมลุมนะ ผ่อเต๊อะ ของเก่าเปิ้นจะมีวิธีก๋านเอาไปของเปิ้น เปิ้นจะแบกของใผของมัน คนนี้กำอันนี้ก็ปี๋นี้ก็กำอันน่ะ คนใดกำอันใดก็เอาน่ะ ปู๊นเอาไปล้างตี้น้ำสวยปู๊น เดี๋ยวเมียเนาะ หายไปแล้ว สวย สวยอะ สายยางฉีด หามลงมา สายยางตั้งโฟ่ โฟ่ โฟ่ เขี้ยงแฮง เขี้ยงฉีดน้ำแฮงดันสูง กำโซ่ เป่าโซ่ โซ่ตักหงายตั้ง มีบางปี๋ เป่าโซ่ โซ่ตักหงายตั้ง โล่นก็มาปกกั๋นละ นี่ ศรัทธาตังหลาย นี่ แต่ถ้าอยู่บ้านอยู่จองก็ปัดกวาด เผี้ยวกวาดเผี้ยว เจ็ดถูบ้านจองหอเฮียน โอ้ อันใดเลิก อันใดตื้น ต่ำกะหนุน สูงกะถวากถาง เป๋นขวากเป๋นหนามกะเผี้ยว ตัดตี้มันโกดมันเลี้ยวกะตัดหื้อซื่อ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เผี้ยวกวาดหมดกู้สิ่งกู้อย่างโล สังขารจะล่องอันใด สังขารตัก หัวสังขารตัก โอ้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เป๋นหยัง เป๋นหยัง สมัยเดียวกั๋น ยุคตุ๊เป๋นละอ่อนนี่ แขนพระ ขายปอกมือเคาะเลาะนี่เมี้ย หูดออกหมด คนเฒ่าเปิ้นตึงมาหูดเหอะ นี่หยังหูดหยังอ่ะ โอ้ หูดจะได้สังขารอย่าตักมึงเฮ้ย นี่ ลองกึ๊ดผ่อเต๊อะ หูดออกหมด พัด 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 พระห้อยคอก็ออกไว้ก่อน พายปอกแขนออกก่อน อันใดบ่ดีบ่งามกวาดเผี้ยว เพราะบ่ได้เสียสังขารจะตัก ล่องไปบ่ล่องได้ดี โอ้ บ้านสูยังมาเฟ้อ บ่ได้สังขารตัก โอ้ ยังขี้เหอะ มันอยู่หน้าบ้านนี่จะได้มามัดมือเคาะเลาะบัดนี้ เอ้ย กั๋วสังขารตักโล นี่ศรัทธาตังหลาย นี่ เมื่อเจ๊าวัน 14 เมษา ตรงกับวันจันทร์ นี่ กับวันตี้ 13 เมื่อเจ๊าวันตี้ 14 วันอาทิตย์ แล้วก็วันตี้ 15 กับวันเป๋นวันจันทร์ เดือนเมษายนนี่นะ ถือว่าเป๋นวันเนา หรือว่าวันเน่า ตึงสองวันนี้ บ่ดีกล่าวอู้ผะลุสะวาจ๋า ด่ากั๋น ว่าหื้อกั๋นดีบ่ฮ้าย เล่าขวัญกั๋น เอ็กซะ ด่ายอกั๋น บ่ดีว่าสักเม็ด เปิ้นว่านั่น โอ้ หยังว่าบ่ได้ ก็เพราะหยัง คนเก่าเปิ้นว่าไว้ ปากจะเน่าอี้ยา ห้ามว่าหื้อกั๋น บางพ่องนี่เต๊อะ หันเปิ้นก๋ายไป ลูกมันมาตะคืนเด้ ลูกมันมาตะคืนนี่เดียด เดี๋ยวๆๆ กูตึงได้เล็บได้เดินนะ เปิดเพลงตี้นั่นเป๋นปื๊ดอีเหง้านะ มันก็ตึงบ่บอก เฮ้ย มันจะบ่มีหูก็ว่าจะได้อีสากหอกเด้ นี่ว่าหื้อกั๋นบ่ได้นะ ว่าหื้อกั๋นผะลุสะวาจ๋านี่ เกิดเต๊อะเต๊อะเต๊อะ ได้ปากเหม็นส้วม ยุ่งนะ เพราะฉะนั้นห้ามว่า อดกั๋นกำ โอ้โตโต เนี่ย ดีบ่ดีไผบ่ไกลสุดปี๋อะนะ อู้กับไผ ตึ๊ดหูดังไป ฝงก็จะอ้อ ตั๋วเป๋นหยังนั้น เป๋นหยัง ว่าจะได้ สาบ ยำฮู้ ว่าสาบจะได้ ยังชุมตี๋นนี่ เนี่ย เฮาลองกึ๊ดผ่อเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นว่าดีว่ากำหยังหื้อดีบ่ดี บ่ฮักกำฮ้าย ผะลุสะวาจ๋า หื้อแก่คนอื่นจะเป๋นผลฮ้ายกับชีวิตของตั๋วเอง มีโอกาสก็หื้อตักทรายเข้าวัด นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ตักทรายเข้าวัด หาบกั๋นเป๋นหาบ เป๋นหาบ ขนเข้ากั๋นเป๋นบุง เป๋นบุง เอาไปใส่วัดเป๋นคุ เป๋นคุ บางตี้บางแห่ง บางหมู่บางบ้านปู๊นไปโคตรเอาเกาะต๋าปู๊น น้ำคูเหียแก่น บางตี้ก็ซ่าแคะ แล้วเลิกกับบกเหีย หมู่ละอ่อนเดี๋ยวไปกัดขูดโจก เอาได้น้ำต๋าผมก็มี เอามาง่ายน้อย เอามาใส่ขวางวัดขวางวา มาใส่หนี้สงฆ์ มาส่งหนี้เก่า มาเอาบุญใหม่ หื้อใจ๊เป๋นดีกับตั๋วเลย ศรัทธาบรรดาป้อแม่ปี้น้อง เอามาไว้ในขวางเก้าสีพ่อง เอามาไว้ในขวางวัดพ่อง นี่ศรัทธาตังหลาย แต่มันยามแล้งโล ตี้ยามฝนฟ้าตกมาเดือน 8 เดือน 9 ปะเต้า เต้า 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 น้ำทรายหมุนออกกะ เต้า น้ำจี้หยอบมันจะหลาบยักษ์นั่น อำหัวอำเก้า ลกก็โตโตหากเลิกเหีย เต้า ออกมีบ่ เต้า มันลุกมันได้อย่างใด ยามน้อยๆ หลำต๋าใหญ่มาสูงโจ๊ะโระ กูจะบอกหมอกมันก่อน กูตึงฟันเนี่ย เนี่ยนะ เต้า กูจะลกมึงตึงดิบนี่ไอ้กะ หากว่าเต้ากุงดินแทกจักกะตึงขึ้นเฟียได้ออกป้า เต้าโกนตั้งปอดดังบึก ฝนหน่วยมาถาม ตุ๊ปี้เป๋นหยังนะ เป๋นหยัง กูนั่งเล่นได้ละ อีเต้โกนตั้งปอดไปหื้อมันฮู้หยัง ไม่ใช่เฟียกงกะ เนาะ เนี่ย ขนทรายเข้าวัดเข้าวาโลเนาะ วันตี้ 14 15 เมษานี่ เตรียมจาน เตรียมข้าวทราย ข้าวใส่ตาน เจดีย์ทราย คนเฒ่าคนแก่ก็มาวัด จักไม้ เปิ้นตึงฮ้องกั๋นมาแล้ว ไปวัดเว้ย คนเฒ่าคนแก่ไปวัดเด้อ ปะเอาวัดกูละ ตอนนี้ไปช่วยกันไปเสวียนนะ เต้ามาตึงเปิงหมดโล เอามาเถิงวัดสู้กั๋นตังเต็งตัง เขาร้อนกั๋นเนี่ยวันนี้ ข้าเห็น โอ้ แกก็กอมเจ้า ข้าก็ลูกเอาหาก็คือรับจิ้นนะ เห็นโล มันอู้กั๋นเป๋นยะเป๋นยัง มีหันหมดลู มันเก่ามันแก่ แม่นก่อ เต้าอู้กั๋นเป๋นยะเป๋นยังหั้นน่ะ มันตึงเปิงหมดลู สานเสวียนตวยกั๋น คนเป๋นหมู่เป๋นจุม เอาใส่เป๋นจั้นเป๋นจั้นไว้ตังนอกก่อน ไปอย่างนี้เฮาก็ต้องได้คุ้มนะ เจ้าว่าอั้นว่าอี้ ผันแป๋งเสวียนกั๋นอย่างนี้ ตี้เปิ้นสานแล้วนี่บ่มีปัญหา เวลาคนตี้ขนทรายมาใส่ปู๊น ไอ้หมู่ตี้บ่ฮู้น่ะ คนเฒ่าผมจะเอาเสวียนไปไว้ตวยกั๋นนะลู บางตี้บางแห่งโต้โต้ ปี๋แล้วบ้านใหม่เสวียนเจ็ดจั้นก็ได้ก๋องทรายเจ็ดก๋อง ตี้เสวียนไปเรียงกั๋นทำอะไร ไปถอกไปหมด ปี๋ก่อนก็ได้ก๋องเดียว เสวียนบ่มีจั้น แป๋งเป๋นเจ็ดจั้นได้ ย้อนหยัง ตุ๊ฟ้าไปฝ่อเขานะ เอาเสวียนสานแล้วปุ๊บ เอายองตวยกั๋นหั้นลู เอาใส่ตวยกั๋นเป๋นรอด เป๋นซ้อน เป๋นซ้อน เป๋นซ้อนหั้น แล้วเปิ้นจั้นเอาขึ้นไปสูงกำเดียว เปิ้นก็เนี่ย ยังได้สานปุ๊บก็เอายองไว้หั้นกั๋นกา หมู่ตี้ขนทรายมาใส่ หมู่เขาถมมันกา ป้าโต้ ไปจกไปเจิกออกมาหื้อได้อะ อยู่ปื้นปู๊น นี่ เนี่ย ปี๋ก่อน ปี๋แล้วก็โต้ ได้เจ็ดก๋องกั๋นกา ตั้งแต่ก๋องใหญ่ไล่เหียก๋องน้อย บอกมาถาม ตุ๊อ้าว ปี๋นี้แปลกนะ เจดีย์ทราย ไปแปลกไปเปิกนี่อะ กูบ่ได้เอาออก กูบ่ได้เอาเข้าซ้อน เข้ามาเข้าใส่ เนี่ย ศรัทธาตังหลาย ตี้บางตี้บางแห่งก็เป๋นเยียะเนาะ ประเพณีเนาะ นี่ ก็ตกเมื่อวันรุ่งเจ๊า วันอังคารตี้ 16 เมษา ตะคืนนี้ ตะวาแลงเฮาดากั๋นแล้วโลด ตุงเป๋นตั๋วเมืองลำปาง หื้อตุงสีกระดาษในตะป๊อบตะแป๊บ ตัดก้านเกียงมาเหียก้าน โรงพยาบาลเฮานี่ จังหุมเยียะกั๋นอยู่ ตัดก้านเกียงมาเหียก้าน เอาตุงมัดเตี้ยตั๋ว เตี้ยตั๋วเจ็ดสีอะ ลองกึ๊ดผ่อเต๊อะ เอาก้านเกียงมาปู๊นไปปักเจดีย์ทรายวัดปู๊น มาตึงเปิงปู๊นโล แม่นก่อ แม่แลงนั่นก็ดาขันข้าวตกต๋อง ห่อนึ่งห่อข้าวต้ม โอ้ เสียงเข้าในบ้านดังกุ๊กกุ๊กกักกัก พ่องกะลาบจิ้น พ่องกะตำน้ำพริก พ่องกะโบ๊ะหลัว คนเก่ามาตึงเปิงมันนะ แม่นก่อ แม่แลง แม่เจ๊า แม่ตอนนึ่งข้าวเตรียม วันพูกแม่เจ๊ากูจะไปวัดไปวาอะ มาตึงเปิงหมดโล แม่นก่อ ขออนุญาตกิ๋นน้ำอีกกำ อันนึ่งเปิ้งพอสมควรกำนึ่ง ฮัลโหล เจริญพร เจริญพร โยมป้อสมควร ตลกดีเนาะ ตลกดีเนาะ ฮะ ตลกดีกะ โอ้ ตลกแต๊ๆ ได้เลย ครับ ตลก เอาแต๊ๆ เอาแต๊ๆ เดี๋ยวคือคนอื่นโทรต่อเด้อ ไหว้สาครับ เจริญพรนะ โยมป้อสมควรเนอะ อันนี้ก็โยมป้อสมควร เมียงปะเป้า ปะโถก็มาแอ่ว โถก็มาอู้ โทรเข้ามาจ๋าหื้อก๋ำลังอก หื้อก๋ำลังใจ๋กั๋นลูก ตลอดเวลา เป๋นเอฟซีแหมคนนึ่ง ตี้อยู่ต่างจังหวัดปู้นโล โทรเข้ามาหาเนี่ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง วันตี้ 16 แจ้ง แจ้งก็ไก่ขันแล้วเหรอ ไก่หลายยี่ห้อ แจมี โจงมี ขันเศร้าๆ มันเปิงมันโล่ มันก็ โต้ม ถ้าหาว่าจะได้หลับได้นอนนั่นเน่อ ตวยประตู๋ตั้ง ตั้ง ตั้ง ทำวัตรมันแล้วมันเตี้ย อ้าว ตันกั๋นเข้า อ้าว ตันกั๋นเข้าเน่อ ปี้ ตันกั๋นเข้าเน่อ เจ้า ตันกั๋นเข้าเน่อ สนั่นปั่นปื้น เดี๋ยวกั๋นเน่อ แม่บัวคำบ้านหัวทุ่ง สามัคคีโทรเข้ามานี่ เจริญพรโยมแม่บัวคำเน่อ กราบไหว้สาเจ้า เจริญพร ได้ยินชัดดีก่อตังปู๊น เจ้า ได้ยินชัดเจนอยู่ เออ สาธุ สาธุ สบายดีเนาะโยมแม่เนาะ เจ้า วันพูกมาก่อ วันพุธ ไปกา ปบกั๋นปู๊นเน่อ เอาไว้ เอาไว้มาขันวัดบรรพตของเน่อไก่อะ จะไปขันวัดบรรพตปู๊นตวย วันพูกนี่ก็มีออผญานั่นนะ เปิ้นจะหมุนออผญาสี่ยังก็นั่น ออผญา ออผญาไหล อออาจินจ๋ำ วันพูกเน่อ เอา จะปู๋จามาหื้อหลานบ้านเลยก่อ เอา ได้กา ได้กา เจ้า สาธุ หลานบ้าน แล้วอันพระอาจ๋ารย์เสน่ห์กะหลงเหรอ เดี๋ยวกั๋น มาตวยกั๋นนั่นแหละ เอามาตวยกั๋นเนี่ย วันพูกนี่ไปตวยกั๋นเน่อ เดี๋ยวเอา ไปปะกั๋นปู๊นอันนั้นนะ เจ้า เจ้าก็ไปมาหน3 โมงป๋ายนี่ โอ้ ไปมาแล้วรอบหลังแรกกา ไปมาละ2 วันละเจ้า โอ้ 2 วันลำซ้ำ โอ้ สาธุ สาธุ ได้ไปปะกั๋นปู๊นนะโยมแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุ อันนี้ก็เป๋นโยมแม่บัวคำบ้านหัวโต่งสามัคคี เปิ้นก็ได้โทรขึ้นมาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นนะ ดู อู้ไปเถิงไหนลืมไปแล้ว เนี่ย ศรัทธาตังหลาย มันตึงเปิงบ่โล ไก่ขันเศร้าๆ อะ มาฮ้อง โอ้ มันตึงจับพอดีโล เจ้าบ้านมาส่ง อะหัง วันตามิ สัพพะตา ทำวัตรเนี่ย อะหัง วันตามิ สุราโต อะหัง วันทามิ ทาตุโย บางฝ่องมา ตะ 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 อันนี้มันลูกขวายให้ ปะเต้อ กูใค่ฉีกปากกุ้งเพียงงอนเนี่ย กูทำวัตรอยู่ มันบ่ได้ยินเสียงกะ กะ ยังมาว่าเฮาลูกขวายอยู่ เนี่ย ศรัทธาตังหลาย ย่างตานกั๋นเข้าเน่อ ทำวัตรแล้วก็ตึงได้หยังอะนะ แบ่งสองคณะ ตุ๊เจ้าปั๋นปอนในวัดมีประมาณ ตุ๊เจ้าปั๋นปอนนอกวัดมีประมาณ สามเณรอยู่ตี้ปู๊น เก็บขันข้าวปู๊น เตรียมไว้หื้อเปิ้นมาปู๋จา กำกิ๋นกำกบนักหนาปาปานก็ป่อยหื้อเปิ้นปู๋จา นี่ ศรัทธาตังหลาย ป้อแม่ปี้น้อง วัดตุ๊ปี้ตี 4 นี่มาเจ๊านี่ วัดผมนี่บ่เต้า ตี 4 นี่ยังลุกเตื้อ ผมตี๋ระฆังตี 5 ตี 4:40 นึ่งจะตี๋ระฆัง ตี 5 นึ่งจะขึ้นจุดโยโส ตี 5 ตรงตังๆ โยโสอะ วัดตุ๊ปี้นี่ลุกเจ๊าเด้ วัดห้วยแหนผมนี่บ่ได้เน่อ ลูกขวาย โอ้ย ขายหน้าตั๋วเก่าแต๊ ตี 5 เฮาขึ้นโยโสโล ดังเข้าบ้านวึ่นวึ่นวึ่น โยโสภะคะวา อะระหังสัมมาสัมพุทโธ สวากขาโต เยนะ ภะคะวะตา ธัมโม อิโร โต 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 ตักในหันมาปุ๊บก็ปั๋นปอนนั่นเข้าไป อิตังโว นั่นก็ โภชนะ เภสัช เภสัช ธารณะ โลกิยะ โลกุตตระ สุขสัมปตินัง ยาวะ อะระหันตา อะระหันติ มัคคญาณัง ติณณัง นิพพานะปัจจโย โหนตุ สาลี สวัสดี เหตุด้วยว่า อติกันโต วังโสจนะ สังขารปี๋เก่าล่วงล้นปูนไปแล้ว โลกปั๋นปอนนั่นเขาว่า อะเต๊อะเต๊อะเต๊อะ กว่าจะแล้วเมียข้าเอ๋ย เสียงปอแหะปอแหบ อำเจ้มจะเต้าแต่นั้นแต่โล แม่นก็ลุกหันไปปุ๊บ ก็กว่าจะแล้วปู๊น 8 โมงป๋ายปู๊น กว่ามาตี 5 จะแล้ว ขึ้นวิหารแหมต่อนึ่ง ฮ้าว ระฆังจักเด้งเป้งปังเป้งปังเป้งปัง ขึ้นวิหาร ตักบาตร ปั๋นศีลปั๋นปอน ไหว้พระฮับศีล สูตรอันอิติปิโสปะหุง แล้ว แล้วหมด ตักบาตร ตักบาตรแล้วปุ๊บ อ้าว เลิกแล้วกั๋นนี่ ปิ๊กบ้านปิ๊กจองก่อน ตุ๊เจ้ากิ๋นข้าว กิ๋นข้าวงายก่อนกา เอ้า แม่นก่อ กิ๋นข้าวไว้ก่อน กิ๋นข้าวแล้วหมด ไปแล้วกำนัน เตสน์ธรรมไง 11 โมงไง 10 โมงป๋ายนี่เริ่มละ ไหว้พระฮับศีลเตสน์ธรรม ทำบุญปี๋ใหม่ละ ศรัทธาตังหลาย ปี๋ใหม่เมียงโลด เตสน์ธรรมอานิสงส์ปี๋ใหม่หื้อผูกนึ่ง นี่ ลองกึ๊ดผ่อเต๊อะ เตสน์ธรรมอานิสงส์ปี๋ใหม่นึ่งผูก ปออาจ๋ารย์เวนตานหาคนเฒ่าคนแก่ต๋ายเก่าเน่าเมินฮ้องหากั๋นโลด จักเป๋นปู่ย่าต๋ายาย ปิต๋ามารดา ครูบาและอาจ๋ารย์ ลูกหลานต้านเต้า ตี้เกยอยู่ฮ่วมสร้างนั้นเล่า ขอมาฮับบุญข้าส่งหนอ ยอดตาน เออ เนาะ ปออาจ๋ารย์เวนตานแล้วหมด ตุ๊เจ้า ปั๋นปอนลงวิหารแตกยั่ว หันทาทานิ มะยัง ภันเต คัจฉามะ พะหุกิจจา มายัง พะหุกาละนิยา ยัสสะทานิ ตุมเห กะลัง มัญญัตถา สาธุภันเต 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 แตกทึ่งนึ่ง จะได้พักผ่อนนะตุ๊เจ้านี่ โอ้โต บางเตื้อก็บ่จะได้พักผ่อนเนี่ย กะว่ากูจะไปหลับเหมาะๆ สักกำก่อน อีเฮ้ย อากา ไปแล้ว กูหลับแล้ว อากา อาบน้ำแล้วหมด หัวก่ำลังตกเถิงหมอน บอกไปวืนๆ เต๊ะ ตุ๊เจ้า ตุ๊เจ้า มาหยังไงหมอ มันแดบหัวแม่ จะเป๋นกู จะหลับก็บ่หลับ อ้าว ไป ไปดำหัวก็ดำหัว เอ๊ะกะ ปั่นปอนดำหัว ปั่นปอนอย่างเดียวหมด มันจะมากำเดียวลูกดำหัวนี่ คณะนี่ไป คณะนั่นมาซะเดี่ยว คณะนี่ยังตันแล้ว พ่องก็บ่มานั่งรอดู เอา วันนี้มาดำหัวตุ๊แอ่วกั๋น เดี๋ยวดำหัวตุ๊ เอาละกั๋น ไปดำหัวอี่ป้อ อี่ป้ออี่แม่ไปเด้อ เฮาเป๋นตุ๊เจ้า บ่เถิงยากก่อน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เออ เนี่ย มันยังว่านะเนาะ มันเถิงจะได้อยู่ได้ย่างลูก นั่นก็ เนี่ย วันตี้พญาวันน่ะปุ๊บก็เป๋นกิจกรรมอย่างเอี้ยะลอ เจ้าบ้านเจ้าจองก็ไปเซาะดำหัว ป้อแม่ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ หมดกู้คู่กู้คนแล้วลูก กำนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง เตี้ยนเต้า เวลาก็ต้วนเตียวเข้ามาเนาะ ในวันตี้ปันเฮาจังเยียะกั๋นนี่ วันตี้ 16 เมษานี่ ปี๋นี้ วันพญาวัน ตรงกับ 8 ค่ำแหมกำนา เอาลองกึ๊ดผ่อเต๊อะ อ้อ วันตี้ 16 นั่น เป๋นเดือน 7 เหนือ เดือน 5 ใต้ เวลา 2 นาฬิกา 15 นาที 0 วินาที จุลศักราช นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง แถมมาแหมตึงตั๋ว เป๋นจุลศักราช 1386 ถือว่าเป๋นวันพญาวัน วันเถลิงศกใหม่โล อย่างกับตุ๊เจ้าว่าไปตะกี้แล้วเนาะ ร่ำเริ่มต้นตั้งต้นจีวิตใหม่ เฮาก็ไปฟ้อมอย่างนักกับป้อแม่ปู่ย่าต๋ายายเฮาเนี่ย สืบๆ กั๋นมานั่นน่ะ มันก็ตานขันป๋าขันเข้าหาจิตวิญญาณบรรพบุรุษนี่ ปี๋นี้จะได้ปิ๊กมาหาลูกหาเต้าแล้วลอ อันตี้ต๋ายไปอยู่สวรรค์จั๊นฟ้า ก็ลงสู่แหล่งล่ามนุษย์โลกโลก๋า แฮ่ ลงมาแล้ว ปิ๊ง เสี่ยวตี้เสี่ยวตางถาม ท่านเป็นใคร อันตั๋วแห่งเรานี้เคยเป็นอยู่บ้านหลังนี้มาก่อน ท่านจำข้าได้ไหมลอ อาศัยเสี่ยวตี้ก็ฟอ เออ เอ้ย เอ้ย ปัดกั๋นไปจัดเมินกั๋นแล้ว ได้หันหน้าหันต๋า ตุ้ยอุ้มลุ่มนะ ไปอยู่บนสวรรค์แล้วกา เห็นลอ ฮู้กั๋นแล้ว ฟ้องกั๋นมา ว้าวเว้ย ว้าวเว้ย บ้านตะโดก แม่ยายน้อย เจ้า แม่ฟังอยู่นะ เจริญพร ได้ยินชัดดีก่อ ชัดเจ้า เนี่ย สาธุ สาธุ เออ วันพูกมาก่อ ไปก่า เจอกั๋นปุ้นเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ อย่างงานบ้านท่านมีไม่ได้ ฮะ งานบ้านท่านมีไม่ได้ แล้วละโล แล้วไปแล้ว วางบิ่มไปออกรายก๋านนะกะ แล้วไปแล้ว ผมได้ฮับโทรศัพท์ มีงานไม่ได้ มีแต่คนโทรหา ผมได้ฮับสายเปิ้นนี่ ก่ำลังหาแล้ว นี่ไปเก่างานวัดนะ คนโทรหาแน่นหนา ตุ้มได้ฮับ แน่นนะ ขอปัตตาอนุโมทนาบุญเน่อ สาธุ สาธุ เจริญพร แม่ยายศรีบ้านเขื่อนยาง นมัสการเจ้า ว่าจ้ะ สาธุ ได้ยินดีเนาะ เจ้า ได้ยินดี ดีเจ้า ครับ สาธุ ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า สาธุ สาธุ เอาหยังมากิ๋นแลง ต้มจืดมะระเจ้า เออ ต้มจืดมะระ โอ้ย อย่างเงี้ย อย่างกิ๋นเนาะ อยู่คนเดียว สาธุ วันนี้ก็ไปงานศพ วันพูกแหมวันนึ่ง ดู วันพูกบ่ได้ไปกั๋นละ บ่ได้ไปวัดวันพูกกั๋นแหละ พูกไปก่อ บ่ได้ไปเจ้า เออ วันพูกเปิ้นจะเผาแหมศพนึ่ง เออ นั่นเต๊อะเนาะ เป๋นหยังเนาะ สาธุ สาธุ โยมแม่ยายศรีบ้านเขื่อนยางเน่อ นะ อันนี้ก็โทรเข้ามา ทัดกับแม่ยายน้อย สาธุ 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 สาธุเจ้า ครับ ฮ้อนเนาะอาจ๋ารย์เนาะ แม่นแล้ว ฉะนั้นปันปื้นฮ้อนวันนี้ ก่าออกรายก๋านนี่ก็เหียลอมเหียไหลตวยวันนี้ เจ้า ถ้าบ่ฮ้อนก็ โอ้ เสียงตี้อย่างกั๋นเนี่ยเน่อ เออ สาธุ สาธุ เจริญพรโยมแม่เน่อ อันนี้ก็เป๋นแม่ยายศรีบ้านเขื่อนยางกับแม่ยายน้อยบ้านธาตุโหกเนาะ ก็โทรเข้ามาหื้อกำลังอกกำลังใจ๋กั๋นนะ ใน FM 106.50 วิทยาลัยสงฆ์เนาะ ลำปาง เจริญพร นมัสการเจ้าพระอาจ๋ารย์ เจริญพรโยมแม่ก็มีเน่อ บ่ได้อุปะ บ่ได้ปะกั๋นจัดเมิน โอ้ ยังว่าน่ะ รายก๋านก็บ่ได้จัด โอ้ มันคอนเฮาหมด เออ โยมแม่ก็โทรอาจ๋ารย์ รอจะไปงานบ้านท่านน่ะ เห็นว่าเปิ้นแล้วไปแล้วอี้ เมียแล้วไปเหีย โอ้ย ได้ทำบุญร่วมกั๋นนะ นะยุงเนาะ เป๋นหยัง เป๋นหยัง เดี๋ยวก็เอานี่แหมได้ สาธุ สาธุ ยุงว่าเจ็ดไตลำได้ เออ นะ ทำบุญด้วยกั๋น ท่านว่า ปู่เปิ้นจะมีงานได้จ้า อีนาน ปอพญาน้อยถามนะ เห็นว่าเปิ้นมีไปแล้ว มีไปแล้ว วันนั้นวันตี้บ่ได้ออกรายก๋านน่ะ โอ้ย ป้องกระโทรมากะ แม่ยายน้อยกระโทรมาก่อนนะ เฮาก็ตึงได้ฮับเปิ้นเนาะ วันนั้นก็ปั๋นปอนอยู่ หัววัดเข้าแม่แลงอยู่ซ้ำ สาธุ เป๋นหยังเน่อ ปัตตาอนุโมทนา กะกึ๊ดกะเป๋นบุญน่ะเนาะ สาธุ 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 ครับ สาธุเน่อ โยมแม่ นี่ อันนี้ก็เป๋นญาติโยมเนี่ย เปิ้นจะร่วมทำบุญเนาะ เปิ้นใค่ฮ้ายใค่หอม ใค่มาแวะมาแอ่วหา ต๋อนนี้มีกฐินผ้าป่าเปิ้นละ เปิ้นก็ตึงจะละจะลืมโล มาตลอดวัดห้วยแหนนี่ ถ้ามีคนเฒ่าหมู่นี้อยู่ได้อะ นั่นก็ขอปัตตาอนุโมทนา ตี้เปิ้นได้ตักได้ถามได้อู้ได้จ๋ากั๋นเข้ามา นี่ วันพญาวัน ดู ตึกวันพญาวันอยู่นะ ย่ำสวดไปปากปี๋ เนี่ย ก็ไปดำหัวหาคนเฒ่าคนแก่ แก่อีก เจริญพรโยมแม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า ไหว้สาเจ้า สาธุ เจ้า ได้ยินชัดดีก่อตังปู๊น ชัดจัดดีแล้วเจ้า ชัดจัดดีแหละ เจ้า วันพูกมาก่อ วันพูกไปกา แม่ยายก็ไปเนาะ ปุ๊บกั๋นปู๊นเนาะ ยายบ่มีใผไปส่ง เออ นั่น มันตัดวันจันทร์เนาะ ถ้าตัดวันติ๊ดละอ่อนเขาหยุดงานกะ แม่นนะ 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 มันบ่มีใผไปส่ง ต้องเสียใครก็บ่ใค่ไปกั๋น เตื้อก็ เตื้อก็แม่ไปคนเดียว เตื้อละอ่อนไปส่ง กะบ้านแม่หลังเดียวเนี่ย ตี้เขาฟังนะ ครับ เจ้า หมู่นั้นเขาบ่ใค่ฟังกั๋น แม่คนเดียวแหละ มีต๋ายแต่เบอร์ตุ๊เจ้า เป๋นหยัง เป๋นหยัง อู้ ตุ๊เจ้ามันจุ่มมันเย็นเนาะ เจ้า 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 สาธุ สาธุ อยู่ดีมีสุขเน่อ โยมแม่เน่อ เจ้า ไหว้สาเจ้า ครับ เจ้า มันฮ้อนเนี่ย แม่นเนาะ แม่นเนาะ บ้านพี่จะห่มก็ฮ้อนขนาดนัก ปอหมอกเหมือนกั๋นเน่อ เจ้า ฝนจะตกก็ตกพุ้นนะ มื้อแลงนี่นะ เดี๋ยวนั้นจ้ะ เป๋นแหล่ง ก็จะขี้สีบดๆ มืดๆ กั๋นนะ นั่นน่ะ นั่นน่ะ ตกมาจากสถานแค่นั้นเนาะ ก็จะได้ดับหนาว ดับฮ้อนเนาะ เจ้า ครับผม สาธุ ครับ เจ้า ไหว้สาเจ้า จุดีไปเอาหยังนะ นั่น อันนี้ก็มี อันนี้เปิ้นก็โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นตลอดเวลานะ เนี่ย ญาติโยมตังหลาย นี่ เวลาก็ต่วนเตียวเข้ามา โด้ ใก้จะหมดเวลานี่แหมแล้วนะ เดี๋ยวนี้ เพราะฉะนั้น ก่ำลังอู้เถิงวันพญาวันอยู่ โด้ ปี้ไหนละ วันพญาวันตะกี้ เนี่ย 16 เมษาน่ะ ปี๋นี้บ่ฮ้องว่าปี๋กาบสี หนไตฮ้องปี๋มะโลง ปี๋นี้นางสงกรานต์ จื้อว่านางมโหธรเทวี อะโตโลโล ถ้าบ้านเฮานี่มโหธรเตวี วันนี้ อะโต ฟังจื้อนี่ก็จ๋ำจะ ฟังจื้อนี่ก็จะนี่ มันเนี่ยกะ เตวี อีโด คนเมียง บางคนเปิ้นบ่านี่เนาะ โอ้ ก็ว่าเตวีนี่แป๋ว่าแม่ญิงนะ เอกะ สติเฮาไปเตศน์ เอาไปอู้ไปจ๋า ปี๋นี้นางผู้มีจื้อว่ามโหธรเตวี ทะลงพหุรัตน์ ไอ้โลฟ้องกำฮู้ โอ้ แม่เอ๋ย ปี๋นี้บ้านเฮาเมียงเฮาจะเดือดร้อนเนาะ มันจั่งใดอะ ก็ฟังกะ คนขีดนั้น พระนางเตวีก่อนมา เฮ้ยโล โอ้ ฟังจื้อก็ยังเป๋นซางวีเนาะ มันจะจุ่มจะเย็นแหมหน้อย เตวีนี่ฮ้อนแน่นอนนะ เอ้ยโล เอาความหมายไปตี๋เป๋นยักษ์เป๋นหยัง เอาใหญ่เลยเฮ้ยแม่หมอ เฮ้ยกะ เนี่ย ศรัทธาตังหลาย มันก็ม่วนไปโล อยู่ต๋ามวัดธรรมตี้ ไปตี้ปรึกษาจาวบ้านเนาะ เนี่ย ปี๋นี้ เอาโต้ ทรงพหุรัตน์ ธาตุดอกสามหาว ก็คือหยัง ดอกผักตบชวา เอาโต้ ปี๋นี้แม่เฮ้ย พระนางเหน็บดอกผักตบก่อนนะ เอาโต้ โต้ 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 สีม่วงอันนั้น มีแก้วนิล มีแก้วนิลรัตน์ มีแก้วนิลรัตน์เนาะ เป๋นอาภรณ์ ฝักสาหารก็คือเนื้อทลาย หัตถ์ขวาทรงจักร หัตถ์ซ้ายทรงตรีศูล ไสยาดลืมเนตรมาบนหลังนกยูง ปี๋นี้นาคขึ้นน้ำสามตั๋ว โอ้ ปี๋นี้นาคขึ้นน้ำสามตั๋วเน่อ บันดาลฝนตก 300 ห่า ตกปู๊นนอกฟ้า ตกจักรวาล 120 ห่า ตกนอกฟ้าป่าหิมพานต์ 90 ห่า ตกมหาสมุทร 60 ห่า ตกโลกมนุษย์ 30 ห่า โอ้ อย่ามาตกนี่หน้อยอะ มาตกหลายๆ หน้อย โลกมนุษย์ปี๋นี้ตก 30 ห่าอะเน่อ นาคขึ้นน้ำสามตั๋ว โลกตั๋วไหนเอามาหื้อ 10 ห่าเด้ หนีออกย่ามไปสามตั๋ว ปี๋นี้น้ำท่าบ่ค่อยบริบูรณ์เท่าใด เปิ้นว่า เข้าพันธุ์ธัญญาหาร เนี่ย ได้ส่วนเสียห้าส่วน โอ้โอ้ยโอ้ยโอ้ย ด้วงแมงจะลงเสนามาตย์ นี่ จักมีอันตรายบ้านเมือง โด ศรัทธาบรรดาป้อแม่ปี้น้องก็จักขัดแย้งกั๋น ว่าเด้อ เลอะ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  ปี๋นี้นะ ปี๋กาบสี หนไตฮ้องปี๋มะโลง ปี๋นี้สังขารล่องวันเสาร์ วันกานน่ะเป๋นวันธงชัย วันพฤหัสเป๋นวันอธิปติ วันจันทร์เป๋นวันอุบาทว์ วันเสาร์โลกาวินาศ นี่ศรัทธาบรรดาป้อแม่ปี้น้อง มันตึงมีเป๋นยะเป๋นยัง เพราะว่าเปิ้นหานาม หาวัน หาลักษณะ ปาปกรรม ปกติกู้สิ่งกู้อย่างเนี่ย มันตกลงล็อก ต๋ามตี้เปิ้นได้แห ต๋ามตี้เปิ้นได้หา ต๋ามตี้เปิ้นได้กึ๊ด มันต้องจับพอดีลูก ของหมู่นี้ เปิ้นบ่ใจ้ว่าจะอู้ไปเลย เนี่ย กูจะเขียนปี๋นี้ กูจะเขียนตี้นี่ มันบ่ใจ้ เปิ้นมีต๋ำฮา เปิ้นมีสโลกของมัน เปิ้น เฮาลองกึ๊ดบ่เต๊อะเนาะ ปี๋ใดตี้มันอธิกมาสนะ มันก็จะมีวันเน่าสองวัน นี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง หมู่นี้มันก็เป๋น เปิ้นฮ้องว่าเป๋นหยัง เป๋นกุศโลบาย เป๋นกลสโลบาย ตี้หื้อบ้านหื้อเมืองมันได้ครองกบิล โอ้ ตุ๊ปี้ผ่อหาคนเกิดวันปู๊ดกา ไหว้สาเน่อครับเน่อ สหัตถมิกอันตี้ดีต่อกั๋นมาเมินนานหลายปี๋นะ ฮู้จักกั๋นตั๊กกั๋นมา ลูกผมก็จะลืมแล้วนะ อ่านมาตึงนี้ นี่ วันเสาร์เป๋นวันโลกาวินาศ ปี๋นี้คนเกิดวันจันทร์ นี่ ต้องระมัดระวังก๋านถูกติฉินนินทาว่าฮ้าย มีเรื่องราวตุ๊กข์ฮ้อนหัวใจ๋ตลอดเวลา คนเกิดวันอังคารจักได้บุตรธิดา หรือบริวารใหม่ๆ ตี้ถูกใจ๋ คนเกิดวันปุธเมื่อคืน โดโตโต เอาคนเกิดวันปุธเมื่อวันก่อน ผมว่าผิดนะตุ๊ปี้เน่อ คนเกิดวันปุธเมื่อวัน สุขภาพร่างก๋ายแข็งแรง มีความมั่นใจ๋ในก๋านดำเนินชีวิต คนเกิดวันปุธเมื่อคืนจะได้ทรัพย์ ได้สิน ได้โจค ได้ลาภ ปะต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 ะ เกิดวันปุธเมื่อคืนได้โจคได้ลาภ ตุ๊ปี้จะซื้อเลขหยัง บอกผมก่อนเน่อ จะตวย ว่าเล่นได้เน่อ คนเกิดวันปุธเมื่อคืนจะได้โจคได้ลาภ คนเกิดพฤหัสจะได้รับเกียรติ รับตำแหน่งใหม่ๆ นี่ มีชีวิตดีขึ้น คนเกิดวันศุกร์จักทำงานหนักขึ้นหน่อยนะ โอ้ย ภาระฮับผิดชอบก็มากนักขึ้น คนเกิดวันเสาร์ปี๋นี้จะเหน็ดจะเหนื่อย ผจญปัญหานักๆ แต่ก็มีอำนาจ มีปารมี มีคนเจื้อฟังมากขึ้น โด คนเกิดวันติ๊ด จะมีผู้จ้วยเหลือ ผู้หื้ออุปถัมภ์ก้ำจูจีวิต หื้อมั่นหื้อกุงสมปรารถนา นี่ ตุ๊ปี้เอ๋ย ศรัทธาเฮาก็ฟังไปต๋ามนี้เน่อ ปี๋นี้เนาะ เป๋นปี๋หยัง เปิ้นฮ้องว่าปี๋นี้ ตกเป๋นปี๋มะโรงเนาะ สังขังด่องไปวันเสาร์ สีอยู่หน้าแข้ง กาลกิณี นี่ และจังไรอยู่กระหม่อม เวลาดำหัวหื้อเบนหน้าไปทิศหรดี ก็คือทิศตะวันตก แจ่งใต้บ้านเฮาเนี่ย นี่ แจ่งใต้ เตรียมน้ำขมิ้นส้มป่อย ดอกแก้ว อันเป๋นดอกประจ๋ำปี๋ กล่าวคาถา พุทโธ เม สรณัง อัญญัง นัตถิ เม ธัมโม เม สรณัง อัญญัง นัตถิ สังโฆ เม สรณัง อัญญัง นัตถิ สามจบ นี่ ว่ากำนี้นะ จากนั้นเอาน้ำขมิ้นส้มป่อยเจ็ดจันไร ตี้ และกาลกิณีออกจากกระหม่อม ทิ้งขว้างไปเหีย นี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาฟังไปนี่เน่อ เจ็ด เอาอันตี้บ่ดีออกไปเหีย ฮ้ายก็หื้อหนี ฮ้ายก็หื้อหนี ดีก็หื้อเข้า เอ้า ต๋อนนี้เวลาหมดจบไปแล้ว เดี๋ยวติ๊ดหน้าเฮามาฟังกั๋นใหม่เน่อ เออ ก็ว่าไปฟังตุ๊เจ้าวัดใผวัดมันเนาะ เอาเหล่านี้มันได้จบสักกำอะ เพราะฉะนั้นเวลามันหมดเนี่ยก่อนเน่อ คนฟัง FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อการศึกษา ออกอากาศ ณ วัดบุญญวาสไร่หาร วันนี้อาตมาภาพจะอู้มากะจวนเจียนแก่เวลาแล้วเน่อ ขณะนี้เวลา 19 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์จายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตรบัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตรบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 กศน. ปวช. ปวส. หรือเทียบเท่า ระดับปริญญาโท พุทธศาสตรมหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตรมหาบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จระดับปริญญาตรีทุกสาขา นอกจากนี้ยังเปิดรับสมัครหลักสูตรประกาศนียบัตร 1 ปี๋ หลักสูตรประกาศนียบัตรพระสอนศีลธรรมในโรงเรียน เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรบริหารกิจการคณะสงฆ์ เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรพระพุทธศาสนา ทั้งบรรพชิตและคฤหัสถ์ หลักสูตรประกาศนียบัตรภาษาล้านนา รับสมัครบุคคลทั่วไป หลักสูตรประกาศนียบัตรบริหารท้องถิ่น สนใจ๋ติดต๋ามลามตวย ติดต่อสอบถามรายละเอียดได้ตี้ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง 054 209 454 ปัญญาโลกัสมิงปัจโชโต ปัญญาเป็นแสงสว่างในโลก มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง พระปิยมหาราชาธิบดี ท่านทรงมีปรีชาญาณมองกัน คุณกำลังฟังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ โทรศัพท์ 054 219 526 เนอะ 2 อาทิตย์ตี้หายไป บ่ได้หายไปไหนนะ อัดเสียงแล้ว ส่งไปห้องส่งแล้ว เปิ้นถ้าจะลืมเปิดก็จะได้หมด หรือว่ามีอะหยังผิดพลาดตางเทคนิคเนาะ ต้องก๋านอ่านข่าวจัดม่วน จัดม่วน ฝากไว้เนาะ ขอบคุณตังปี้น้องเสริมงามตวย อี่ป้ออี่แม่ วันนั้นแม่ยายพัด แม่ยายหวินเนาะ ตี้เอาละอ่อนจ้อยซอไปจ้วยเนาะ โอ้ ความต้อนฮับจัดดี อี่ป้ออี่แม่เนาะ แล้วก็ไปปอถวายลูก ถวายจตุปัจจัยเป๋นก้าน้ำมันรถน้ำมันราง อาตมาภาพก็ว่า โอ้ บ่เป๋นหยังอี่แม่ ตังจตุปัจจัยตี้บรรดาอี่ป้ออี่แม่เอามาหื้อน่ะ ขอเอาไปทำบุญต่อเนอะ พอดีตังวัดก่ำลังกึ๊ดศาลาบนดอย ก็เลยเอาไปทำบุญต่ออี่ป้ออี่แม่ วันนั้นปี้น้องบ้านนาจาราได้เงินอยู่ตี้ 1,600 แหม 60 บาท วันนั้นนะ ก็เอามาใส่บนศาลาบนพระธาตุเนอะ คนส่งพระไปตามถนน ลงส่งพระองค์ถึงกลางน้ำ ล่องเรือไปตามสายแม่คงคา พระนางเวเทหิ ได้มีอาการแพ้ท้อง อยากกินอะไรหรือน้อง พระเจ้าพิมพิสารถามนาง เลือดของพระองค์บอกตามตรงเพียงดื่มสักครั้ง พระราชาทำตามใจนาง มนต์หลวงได้มาทำนาย ต่อไปข้างหน้า ลูกจะปิตุฆาตา จะเป็นศัตรูพระราชา แล้วฆ่าบิดาให้ตาย พระเจ้าพิมพิสารแม้ทราบแล้วรักลูกมากมาย ไม่คิดจะฆ่าลูกชาย ให้ชื่อว่าอาชาติศัตรู พระเทวทัตแค้นจัดไม่มีผู้ใด แตก ออาจิ๋นจ๋ำ อซอ อหน้าด้าน ปอละอ่อนมาอัดซอตวยอาตมาภาพ 6 ขวบ 7 ขวบ 2 ขวบ 3 ขวบ ก็ยังหัดได้ เปิ้นว่า โอ้ อันนี้อาจ๋ารย์เปิ้นมีของดีหยังหา อีหลอกก็เลยเอา ฮับปากกับอาจ๋ารย์ว่า เอา ได้ครับอาจ๋ารย์ วันพูก ขออาจ๋ารย์มีน้ำเฮิ่ง มีออหื้อเต๊อะ ใผจะไปปู๋จมปู๋จา เป๋นก้าน้ำก้าไฟ หรือว่าเป๋นก้าบำรุงสถานี ผมอ่านหมอกคาถา ผมมนต์หื้อได้อินโลด คาถาอาจินจ๋ำ คาถาอย่างต่างๆ เนาะ แล้วถ้าอี่ป้ออี่แม่บ่ลืม พูกก็จะปิ้นอันนั้นไปตวย กำอาบน้ำส้มป่อยนะ กำดำหัวเนี่ย เอ้า จับปี๋ใหม่เนาะ อี่ป้ออี่แม่เนาะ ส้มป่อยหลวงนี่นะ กำ รด มนต์น้ำส้มป่อย นี่ มนต์น้ำส้มป่อย ส้มป่อยเจ็ดฝัก วัน ก็จะปิ้นไปหื้อเนาะ ปิ้นแล้วก็จะเอาไปหื้ออี่ป้ออี่แม่ ถ้าคนใดสายเดียวกั๋นก็ไปถ่ายเอกสารก็ได้เนาะ มันกำยาวเนาะ กำดำหัว ได้น้ำส้มป่อย ก็จะ ถ้าว่าไปเจ๊า ออกนี่ไปสัก 8 โมง ตันร้านถ่ายเอกสารเปิ้นเปิด อาตมาภาพก็จะไปขอถ่ายเอกสารกับร้านใหญ่ๆ มันก็จะโวยแหมหน่อย ก็จะไปฝากอี่ป้ออี่แม่เนาะ นึ่งโลก คนใดไปวันพูกนะ จะได้นึ่งกำดำหัว หรือว่ากำน้ำส้มป่อยตี้ว่าน่ะ ตังแก้ลดปลดป่อยสิ่งอัปมงคล สะล้างตั๋วเก่า แล้วก็จะได้กิ๋นอ้อผญา เอาไปหื้อลูกหื้อหลาน คนเฒ่าแต่ล้ำข้าวไปล้ำโค้มอะ มาเป๋นจั่งซ้อมได้อะ แล้วเฮียนหนังสือบ่ตันนะ พระอาจ๋ารย์ก็ตึงมี ขอกิ๋นอ้ออาจินจ๋ำก็ได้ อ้อผญาก็ได้ อุปนะ จ๋ำจิตโมด จ๋ำใจ๋พุทธ จ๋ำมาทา จ๋ำไหว้ นะ สัวอินตา นะ นอ สอ นัก อุ จ๋ำมดจื่อ มันนะ ปิจะ สัวหุมติด อีโล มีหลายอย่าง วันพูกนะ จะมนต์หื้ออ้อเว้า อ้อมโหสถ นี่ มีหลายอย่าง จะมามนต์หมด ร้อยอ้อปันอ้อ อาตมาภาพจะมนต์หื้อหมดเนาะ เพื่อหื้อ ฝากหื้ออี่ป้ออี่แม่ คนเฒ่าคนแก่เนาะ อันนี้แหละงานบุญวันพูกตี้เฮาจะได้ปะกั๋น แล้วตังตุ๊ปี้เซเว่น หรือพระอาจ๋ารย์เซเว่นเนาะ วัดบ้านใหม่ อำเภอแม่ทะ เปิ้นกับพระอาจ๋ารย์ประชาสัมพันธ์หื้อผมหน่อยเนาะ แล้วเปิ้นจะมีงานบุญนะ วัดแม่ทะ ปี้น้องคณะศรัทธาวัดบ้านใหม่เนาะ นี่ เปิ้นจะได้สมโภชไขต๋าพระเจ้า 32 องค์ และตานศาลาพิทักษ์ธรรมนี่ ในวันตี้ 11 12 เมษา 13 เมษา วันตี้ 11 เปิ้นก็ทำบุญทักขิณาหาพระบรรพบุรุษ สวดธรรมจักรไขต๋าพระเจ้าวันตี้ 12 ตั้งแต่ 9 โมง 10 โมงไปฟังซอคณะเสน่ห์กาหลงอีโล เสน่ห์กาหลงแล้วก็เปิ้นมีหัววัดต่างๆ แห่เข้าสามัคคีด้วยกั๋นเด้อ มีสายเข้าจะได้หมดนี่ สาธุ เจริญพร วันพูกหยุดอัน อะหยังไว้หื้อแม่กิ๋นเด้อ น้ำเพิงมันก็แห้งเหียก่ะ อีแม่ ไปตั๋วจะไปอันบ้านเก่าตือก็ได้ยินอยู่ แม่เพ็ญศรีว่า ก็น่ากะ อีแม่ก็มันปุ้นแล้วปุ้นเจ๊า อีแม่ก็จะมาแวะหยุดไว้หื้อแม่กิ๋น ผญาหม้อก้า อะหยังก้า ตี้อาจ๋ารย์ว่าอันเดียวนี่ อ๋อ นะ ก็ได้ ก็ได้ บ่ได้ มันเดียวมันบ่ได้ นักมันจ๋ำบ่ได้เสียงแหม จะเอาเก่งเลยนี่แหมเอ๊ะ แม่น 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 จะเอาเก่ง เดี๋ยวทุกปีเก่งนะ ตะกี้เปิ้นเล่าล่ะ อาจ๋ารย์ในวันนี้ละ ผญาเสียงคนเฒ่าเนาะ ตะกี้สลิดเปิ้งเอาอะ น่ะ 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 เปิ้นว่า คนเฒ่าได้ คนหนุ่มได้ อิ่มได้ แม่จะขออาจ๋ารย์เนี่ย เดี๋ยวเก่ง เดี๋ยวทุกปีเก่งกันนะ แต่กะ ชัดเจนเนาะแม่เนาะ มีเสียงพัดลมกวนก่อ บ่ได้ยินก่อนะ ล่ะ ก็เปิดขนาดนักนะ สองเคียงนะ แต่สนั่นพันฟื้นเลยเดี๋ยวนี้ อยาก มันฮ้อน มันฮ้อน เปิดก็ได้ยินก่อ มันได้ยินก่อละ เป๋นหยังแม่นะ กั๋วว่ามันดังรบกวน ชั่วๆ ช้าๆ มันจะเป๋นแต่สถานีเนาะ สาธุแม่เนาะ แม่ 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 เจ้า สาธุ เจ้า แม่เป๋นก๋ำลังใจ๋เด้อ สาธุ สาธุ กันมันผูกมันแลดเจ้า แม่ก็จะมาแวะ ได้กะ ได้กะ นะ หยุดไว้ตี้ทีม สาธุ โยมแม่ เจ้า อ่ะ อันนี้ก็โยมแม่แก้วปูน วัดบ้านกาดใต้เนาะ โอ้ย แม่ก็ว่ามีเสียงพัดลมรบกวนก็ ก็ดีอะเนาะ กั๋วจะโต้ษว่าสถานีคลื่นบ่สดใสกะ คลื่นบ่ดีกะ แต่ว่าชัดแจ๋ว อีแม่ว่า อ้อ อุ้มจบตะกี้ เรื่องงานบุญนะ อีป้ออีแม่นะ เรื่องงานบุญตะกี้วัดบ้านใหม่เนาะ วัดบ้านใหม่ อำเภอแม่ทะเนาะ ตี้ตำบลหัวเสือกะเนาะ เปิ้นเอาส่งสคริปต์มาหื้อนี่ เปิ้นกำเขียนตำบลเฮาก็ลืมไปแต่นี่ และเปิ้นมีผ้าป่า มีลำวงย้อนยุค มีลานเบียร์ตวยอี้นะ ชุกดนตรีภาคเหนือ แล้วก็เจริญพุทธมนต์ในวันตี้ 13 กำ อ้อ แหมสายเนาะ ไปตังใดจ๊ะ สาธุ โยมแม่ฮัด ร้องวัวแดง สันกำแปง จ๋ำได้ ตะกี้อี่แม่โทรมาตะกี้นะ ตุ๊ปี้เก๋นะ อี่แม่น้ำจะอาตมาภาพนะ เจ้า อันนี้ จะถามนิดหน่อยอะ ถามว่า ถามว่า แม่ญิงตี้ผมยาวเนาะ ถ้ามีสี่ข้อ เขาว่า น่าจะเป๋นผู้จาย เป๋นแม่ญิงอะ มันจะดีบ่ มีหยังก่อแม่ มีหยังก่อ คนมันหูยาว มีสี่ข้อมือ คนก็ว่า เออ มันบ่เหมือนเปิ้นเนี่ย เออ มีสี่ข้อมือ ใผตี้ไหนมีสี่ข้อมือก่อน ยาวนี่แหละ หูยาว ไปหูยาว มีสี่ข้อมือ โอ้ นั่นเปิ้นว่าอายุยืนอี่โล คันต๋ามต๋ำรานะ ผู้ใดบุคคลตี้หูยาว เปรียบเสมือนองค์สัมมาสัมพุทธเจ้า พระประธานตั้งในวิหาร เปิ้นว่านะ อุปมาว่าคนน่ะเป๋นคนหนักแน่น บ่เจื้อคนง่าย เป๋นคนตี้ไหวพริบดี ค่ะ มีสติปัญญาดี ใบ้หูยาว เป๋นจาอั้นอี่แม่ ถ้าท่านก็พูดถามตุ๊ลุงยาวเนี่ย ถ้ามานะ สมชาติอะ ย้ายปะ ย้ายปะไปแล้ว มาสม มาสมชาติว่าอย่างใดจ๊ะ เออ อายุยาว อายุยืนอีกอะ เออ นั่นก็อายุยืนน่ะ ก็อย่างตี้ว่าตะกี้น่ะก็แม่ มีอายุยืน มีสติปัญญาดี ได้เขาก็จักนะ แล้วก็ เออ จะไม่หาเนาะ เออ สาธุนะแม่นะ เดี๋ยวเวลามันจะเลยไปเนาะ เจ้า สาธุ สาธุ เจ้า เออ อันนี้เปิ้นข้องใจ๋นะว่าใบ้หูเปิ้นยาว อี่แม่ใบ้หูยาวสองศอกก่อนเปิ้นว่านะ ยาว ว่าเล่นได้อี่แม่เนาะ อันนี้มันเป๋นแต่ละคนเหมือนกั๋นแม่ คนเฮานะ ตุ๊ลุงทองมันตึงว่าเนาะ บางคนต๋าอั้นสวด นี่ บางคนต๋าแต๊บ นี่ บางคนต๋าลี้ บางคนต๋าห่าง บางคนต๋ามีจั้นเดียว พ่องต๋าแย้มตอมแต๊บ ลูกฟี่ฟู่ฟี่ บางพ่องก็หูยาว พ่องก็หูหิน พ่องก็หูตับ พ่องหูก๋างเป้อโว้ อย่างเฮ็ดลมเทานี่ อีโล มันมีหลายอย่าง ลักษณะของคนเฮานะ พ่องก็นิ้วมือ ข้อนิ้วมือ นิ้วก้อย ข้อนิ้วมือนิ้วก้อย ล้ำไปหานิ้วนาง อันนี้เปิ้นฮ้องว่าเป๋นคนตี้มีวาสนาดี อันนะ วันนี้สายเข้าเจ้าฮะ เจริญพร โยมแม่บัวไข ไปก่อจ้าวันพูก โอ้ย แม่เหย เป๋นเดือนเลย บ่ได้อยู่วัดอี่แม่ เป๋นเดือนๆ เลย บ่ได้อยู่วัด วันพูกมาก็ ไปกา พูกจะไปหมุนอ้อย คนใดจะกิ๋นอ้อย ใผจะเป๋นอย่างซอวันพูกนี่ เออ เจอกั๋นเนาะ ฮะ เจอกั๋นเนาะ เจอกั๋นเน่อ เจอกั๋น เจอกั๋นเน่อ ล่ำก็แม่ก้า ไปวัดก่อนเนาะ เออ สาธุ พูกวันศีลนู่นเนาะ จ้า เออ วันพูกวันศีล สาธุแม่ อ้อ โยมแม่บัวไข วันพูกเปิ้นจะไปวัดเหียก่อน อี่เลาะอี่แม่ว่านะ อ๋อ วันพูกวันศีล เพราะว่าเป๋นวันพระแหมกำเน่อ นี่ โอ้ หลายอย่างหลายอัน อี่ป้ออี่แม่ วันนี้อู้ยาวไปหน่อยนะ บ่ได้เข้ารายก๋านกำ แต่อู้นักกำได้นะ ว่าข่าวนักกำได้ คอแห้งเน่อ เอาไปฮ้องขวัญพระนาค เพราะจ๋ำพดหลายมางานแล้วนี่ สาธุ เจริญพร ตางใดจ๊ะ นมัสก๋านเจ้า พระอาจารย์ สาธุ โยมแม่ เจ้า แม่ อาจารย์เจ้า สาธุ ว่านะฮะ ไป วันพูก ใบ้หูยาวเป๋นสองศอกนี่ ใบ้หูจะหักเป๋นสอง โอ้ เล่นอี่แม่เปิ้นตะกี้บ่ได้ สาธุเน่อ ตางปู๊นฮ้องกั๋นแม่ ตางเขื่อนยาง ฝายยาง อ๋อ นี่เจ้า อ๋อ แล้ววันพูกได้ไปตวยกั๋นก่อแม่ ก็ว่าอันไปทำงาน แม่ วันพูกไป วันพูก อ๋อ เออ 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 สาธุนะแม่ วันเผาวันพูก ไปศพเนี่ยนักกะ เออ วันศีลมันก็เผากั๋นละ ก็มันจะจวนปี๋ใหม่ เออ แม่นน่ะ จวนปี๋ใหม่นี่ก็เผาตะกี้นะ ญาติเดียวกั๋นก็แม่วันนี้นะ เออ ก๋านงานช่วงนี้เนาะ ใผจะไปนี่นะ ฮักษาสุขภาพวันนี้ สาธุโยมแม่เนาะ เจ้า สาธุ สวัสดีครับ พระอาจารย์ก็เหมือนกั๋นเนาะ สาธุโยมแม่ ภาพโดยเจ้า สาธุ อ่ะ โอ้ ฝากบุญไว้เนาะ อี่ป้ออี่แม่เนาะ อ่ะ ฝากบุญวัดบ้านใหม่นะ ต๋ำบลหัวเสือ ดอนไฟ ปู๊นน่ะนะ อันนั้นเปิ้นจะทำบุญเนาะ วันตี้ 11 12 แล้วก็วันพูกเฮาจะได้ปะกั๋น อันนั้นน่ะ แม่ยายหวินโทรมาแล้วเฮ้ย สาธุ โยมแม่ยายวิน เฉิมงาม โอ้ สาธุ สาธุ พระอาจารย์ ครับ แจ้งแล้วก็ขอบคุณย้อนหลังด้วยแม่เนอะ วันนั้นอัดแล้วหมดรายก๋านเปิ้น ไปออกบ่ได้จะได้ฮู้กั๋นเลย อันนี้ไปเหียกั๋นเลยว่า ฝากขอบคุณแหมรอบ มันย้อนมา 2 อาทิตย์นะแม่เนาะ เป๋นหยังเนาะ เออ เป๋นหยังพระอาจารย์ ว่า เอ๊ะ พระอาจารย์บ่สบายก็บ่ฮู้อีเนาะ อู้กับอีแม่ อันหยังก็ อันไปงานอย่า สบายดีก็มาไปงาน แล้วก็อัดเสียงไว้นะ เฮากั๋วมาบ่ตัน กระทึ่มตันแต่ไปเมืองฝางนั่นนะ เจ้า แล้วก็ ทางสถานีเปิ้นเปิดตุ๊ปิเกได้กำเดียวก็หายไปเลยนะ แล้วอาจารย์สมศักดิ์ก็เลยเข้าแตนเหียอีนะวันนั้นนะ เจ้า สาธุเนาะโยมแม่เนาะ ฮ้อนก็เสริมงาม โอ้ ฮ้อนขนาดนะพระอาจารย์ โอ้ย แม่ วันนี้ทำอันญาติเสียวันนี้ โอ้ โอ้ย ไปไหนบ่ได้เลย โอ้ย คนตี้ว่าจะไปปุ้นแหละ วัดก็ วัดสถิตเนี่ย อ๋อ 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 แม่น แม่น วันพูกนะ ตี้นี่ไปบ่ได้เลยเนี่ย มันญาติเนาะ แม่นน่ะ ญาติเลย มันญาติเนี่ยนะ แม่นนะ มันเป๋นหยังแม่เนาะ สาธุโยมแม่เนาะ อนุโมทนาย้อนหลังเนาะ โยมปี้น้องเสริมงามเนาะ สาธุเนาะ เอาปี้น้องตังเสริมงาม คนฟังตังเสริมงาม อี่ป้ออี่แม่ตังเสริมงามเนาะ บ้านนาจารา วันนั้นแม่ยายวิน แม่ยายพัดต้อนฮับเป๋นอย่างดีเนาะ อนุโมทนาย้อนหลัง สาธุ เจริญพร โยมแม่บัวเย็น ศรีหมดเกล้า เดี๋ยวก็มา มาค่ะ ฮะ มาผูกผ้าอาจารย์นะปอ ไปค่ะ ไอ้แม่อัน ไปฝันออหื้ออาจารย์มหาชาติละกะ เอาหยัง อ้อ ผะแหย เปิ้นจะกิ๋นกับวันพูก อ๋อ พูกหยุดวันนี้แม่สองนั้น กะ ต้องสั่งอาจารย์มหาชาติเนาะ ถ้าว่าหยุดไว้ มาเอาเจ๊โฮมไว้นี่ วันพูก 8 โมงนี่แม่ก็จะไปแล้ว อ๋อ 8 โมงแล้วเอาเสียนั่น ขนาดแม่นละกะ อันนี้เหีย เนี่ยก็วันศีลเหียนะ วันศีลเหีย บ้านเฮาก็ตักบาตร เอ้ย อะไรทำไม เจ้า เออ เย้ น่ะแม่นเนาะ ก่อยไป 2 วัน 3 วันเลยแม่อยู่ปุ้น ขนาดนัก เอา ถ้ามีตังหมู่แม่บัวเย็นเขาหมู่นี่ ตังปี้น้อง ตังศรีหมดเกล้า ตั้งแต่งานอาจารย์มาหามาละ โอ้ เจ้า อิดเหมือนกั๋น ต้องมันแฮงได้หมู่นี่นะแม่เนาะ เพราะมันเป๋นวัดอยู่เฉพาะตั๋วนะ อี่หม่ออี่แม่ มันมีบ้านตี้ว่าเป๋นประจ๋ำเนาะ มันมีศรัทธาเนาะ มันมีศรัทธาประจ๋ำ ก็อย่างเงี้ย หมู่นี่ศรัทธาหลายวัด ไปว่าอย่างใดก็จ้าง มั่นคงเอา อี่แม่ วัดก็คือวัด พระเจ้าก็องค์เดียวกั๋น ไหว้ไหนได้หมด อี่ป้ออี่แม่เนาะ แม่ว่าตรงหน้าพระอาจารย์นพดลน่ะ มีศรัทธาเด้อ เขาเอาไปไหว้วัดศรีหมดเกล้านี่เนาะ วัดศรีหมดเกล้าตรงนี้น่ะ มีสี่ห้าคนน่ะ แม่นนะ ไปได้มา 2-3 วันนี่นะ จะว่าใก้ก็ไก๋นะแม่เนาะ ศรีหมดเกล้าก็จะว่าใก้น่ะเนาะ สัก 3 โลนี่ก็เดินไป นั่นน่ะกะ เดินไป ถ้าคนจ้างรถก็อิดน้อยนะแม่เนาะ คนเฒ่านะ แม่เหมาไป ขอคน 50 บาทนั่นน่ะ อ๋อ เดี๋ยวต้องหาไว้หลายๆ นะ จะส่งเขา แม่นนะ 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 สาธุนะแม่เนาะ เจ้า ผูกเจื้อกั๋นเนาะ สาธุ สาธุ เจ้า ฮัลโหล โยมแม่ยายน้อย หายไปตั้งนานเลย เดี๋ยวฟังอยู่นะท่าน หายไปหมดเลย ก๋ำลังออก ก๋ำลังโตมาเดี๋ยวนี้กะ ขนาดก็หายไปหมด ลาวบ่ไปแอ่วติ๊กๆ ก้า เอี้ย ไปเลิงวัดไหนฮู้ก้า เอี้ยกะ นั่นน่ะ จังหวะยัง เขาอะ เลยๆ ไป นั่นน่ะ มันไปไม่ว่างก็อยู่ ไม่ว่างก็ไป เออ สู้เข้าไปน่ะ เออ เออ ผูกกับปะกั๋นนะครับ ปะ ผูกก็ว่ามีโปรแกรมไปตี้อื่น เจ้า แม่เป๋นก๋ำลังใจ๋เด้อ สาธุแม่ เออ เนาะ หลายท่านขนาดนัก วันนี้โทรมาหื้อก๋ำลังใจ๋เจ้าขนาด เออ ก็ตะกี้ตุ๊กไปเก๋อู้เรื่องว่า ปี๋ใหม่ปี๋เหมือน คนเฒ่ามาดำหัว เออ มาดำหัวคนเฒ่าอะ คนเฒ่ามาดำหัว ฟังว่าจุดปะปีนหมด มาดำหัวคนเฒ่า เออ เป๋นอุ๊ย เป๋นต๋า เป๋นยาย เป๋นป้อ เป๋นแม่ สิ่งหมดเนี่ย เปิ้นแยกกั๋นมาก่อน ตั้งแต่บรรพบุรุษเถิงปัจจุบัน หมู่นี้เปิ้นถือว่าความกตัญญู ปี๋ไหนปะกั๋นเตื้อ เมินไหนปะกั๋นเตื้อ คนเฒ่าก็จะสั่งลูกสอนหลาน เอโล สมัยก่อนก๋านเลี้ยงลูก ก๋านอยู่กั๋นแบบครอบครัว ครอบครัวใหญ่ เนี่ยคือก่อนก๋านอยู่แบบครอบครัว ครอบครัวมีใผ มีป้อมีแม่เป๋นหลัก ปู่ย่าต๋ายาย ปี้น้อง สมัยก่อนเฮาบ่ใจ้ว่าจะอั้นจะอี้นะ อี่ป้ออี่แม่นะ ลูกมันหลาย ไหลกั๋นมาล่มๆ ไหลกั๋นมาล่มๆ ตึงเปิ้นตึงตั๋วหลายเนาะ ใหญ่มาเขาฮู้ตี้ทำงาน ยุคก๋างๆ ไปทำกิ๋นทำงาน ไปตังใต้ตังลาว กรุงเทพฯ กรุงไทย อะไรทำไมเหียปิ๊กคืนบ้านมา ป้อแม่ก็ดีใจ๋เป๋นอย่างตี้ โอ้ ม่วนใจ๋ลูก ม่วนใจ๋กับลูกกับเต้า ม่วนใจ๋กับลูกกับหลาน ม่วนใจ๋กับก๋านกับงาน เข้ามาแล้วปะกั๋นแล้ว อู้กั๋นม่วนใจ๋สบายใจ๋ โอ้ อวดก่ะ ลูกเปิ้นหลานเปิ้นได้ดี บางคนเปิ้นได้ดี บางคนเปิ้นได้ดี บางคนเปิ้นทำงาน ได้เปิ้นเลี้ยงก้า ได้แม่เลี้ยงก้า ได้เป๋นตี้เจ้าเป๋นนาย เปิ้นก็มาสั่งมาสอนกั๋นดีกั๋นม่วนใจ๋กั๋น มันก็เป๋นสิ่งตี้ อู้จะได้เป๋นวิถีชีวิตนะ วิถีชีวิต เนี่ย เฮาก็เลยบ่ลืมป้อ ลืมแม่ ลืมอุ๊ย ลืมต๋า ลืมยาย บ่ลืมสิ่งหมู่นี้ตี้เปิ้นเกยผูกพัน ผูกมัด ดูแลกั๋นมา เปิ้นเลยเขียนข่าวว่า อุ๊ยสอนหลาน นี่ อุ๊ยสอนหลาน เป๋นจาใด เฮาบ่ดีลืมป้อลืมแม่ บ่ดีลืมปิต๋ามารดา ลองฟังเนาะ อี่ป้ออี่แม่เนาะ เดี๋ยวว่าไปว่าไป เสียงก็จะแห้งจะหายไปเนาะ เสียงก็จะแห้งจะหายไป เพราะว่าอากาศมันฮ้อน มันห้าวคอ อี่ป้ออี่แม่เนาะ ฟังกั๋นเนาะ ปิต๋ากุณนาง มาตังนี้ไท้ กุณแม่บอกได้ 12 ถลา กุณป้อมีมา 21 เน่อลา รวม 33 กุณป้อแม่ข้า ต๋ามกำโบราณว่าไว้ ลูกได้จะถาม จื้อนามจ๋ำใจ๊ ซักไซ้แม่เจ้า มารดาลูกเข้าสู่ต๊อง ยามลูกเข้าสู่ต๊องเป๋นจาใด อี่ป้ออี่แม่ลองเล่าหื้อฟังดู สมัยก่อนเลี้ยงลูกเลี้ยงเต้าเป๋นจาใด เถิงได้มาเถิงเป๋นอุ๊ยเป๋นยาย ได้มาเถิงสระเก๊าน้ำหัวปี๋ใหม่ มาเถิงขนาดนี้ คนเฒ่าก็เล่าหื้อฟัง พาแม่เจ้ามารดาลูกเข้าสู่ต๊อง แม่ต้องฮักษา เกาะกุมลุ่มหลา ตุ๊กข์ยากเสียงหัน พ่อแม่ประสงค์ หื้อเจ้าก็ปันลูกอยู่ในครรภ์แม่นี้ เป๋นหาว ใจ๋ดำกำมี มีใจ๋โขดก้อมเววา ตั๋วเจ้าลูกน้อยก็ตังอัตตา อิดอ่อนกายา เมาหัวเมาเก๊า ของกิ๋นล้ำๆ พูดจาขับเข้า เปื้อหน่ายไก่จังสาปา อีลมมันจะแต๊จ๊ะ เปิ้นเป๋นแม่ญิงเปิ้นคงจะฮู้นะ โอ้ บางคนเหม็นครก เหม็นเขียง เหม็นกะปิ เหม็นห้า เหม็นแพ เหม็นผ้า เบื่อสะปะ เอ้ย มันเป๋น แต่ละคนบางคนก็มีอาก๋านอย่างนี้ เปิ้นอุ๊ย ป้อแม่เปิ้นก็อู้ฟัง นี่ แม่นจะใก้จังสะปะ ป้อเจ้าสายต๋า ก็ตึงบ่ละดูแลฝ่อเฝ้าคืนวัน ของแม่เจ้ามักนับเป๋นสมหวาน ป้อกาเกียมหวานเซาะหื้อหาหื้อ นี่ ป้อเป๋นคนเซาะหามาหื้อ ดูแล เหมือนอย่าง หาสั่งบ่ตัน สมองมืดเตื้อ เอ๊กด่าว่าไปสะปะ วิสัยแม่มาร ใจ๋เขาสั่นจะ เลือดลมก็ตังมาตำ ป้อเจ้าก็ฮู้แป๋งใจ๋ตวยต๋าม เซาะหาเต้าคำมาปั๋นแม่เจ้า อีหลอ คนแต่ก่อนเปิ้นฮ้องว่าแม่ได้กิ๋นใดลูกก็ได้กิ๋นนั้น เอาเต้าเงินเต้าคำป้อเป๋นคนหามาหื้อ หากล้วยมา แม่กิ๋นเข้าไปแล้วก็เลี้ยงต๊องลูก มันจะกล้าปากตั๋ว กิ๋นของดีๆ ลำๆ ข้าวต้มขนมไป แม่อ้าปากใส่ ลูกก็อ้าปากฮับอยู่ในต๊อง อี่โลกมันฮ้องละ เต้าเงินเต้าคำกิ๋นขี้ใค กิ๋นของจากแม่ นี่ ป้อและแม่ดูแลขนาดนัก หาเต้าเงินเต้าคำ ป้อเจ้าก็ฮู้ เนี่ย แป๋งใจ๋ตวยต๋าม เซาะหาเต้าคำมาปั๋นแม่เจ้า โอยหนออินดู เมียแป๋งลูกเต้า เกิดเป๋นแม่ญิงมันตุ๊กข์ จะนั่งจะนอนก้อยก็ก้อยลุก กั๋วสะนั้นต้องคัน ของเผ็ดเก็มฮ้อน ป้อได้กิ๋นละซาน ขัวเจ้าจืดมันแม่กิ๋นบ่ได้ กั๋วลำบากก๋ายลูกอยู่ในไส้ กั๋วลูกไปไหนแสบฮ้อน ลูกกิ๋นเผ็ดก็กั๋วหดใส่ลูก กิ๋นเก็มก็กั๋วหดใส่ลูก กิ๋นของฮ้อนซ้ำฮ้าย กั๋วเจ็บกั๋วแสบลูกไปไหน อดสะอดสาจะกิ๋นข้าวกั๊ดกำได้ อันนี้อุ้ยสอนหลานนะ เปิ้นว่าสอนหลาน จะกิ๋นอันใดนักกำได้ กั๋วกั๊ดกั๋วหยิ่ง มึงอยู่ในต๊องแหละ แม่ก็ต้องดูแลนี่ ไปไหนแสบฮ้อน บ่หื้อเตียวตาง ต๋าวันแดดฮ้อน กั๋วจักมืดหน้าต๋าลาย ซ้ำนะฮ้อนซ้ำฮ้ายจะเป๋นลมเนาะ นอนคืนเมื่อคืนนั้น บ่ได้ความหงาย โอยหนอแม่ไหน ได้ก้าเปลี่ยนข้าง อะหยังอันใดอันของบ่ลาง บ่เฝ้า แม่เฝ้าระวังกู้จัน อันละ จังจ้าสายเข้ามา กำลังมี จะโล เจริญพร โอ้ ผมฟังอยู่แล้วครับ ท่านอาจารย์ครับ เพราะว่านี่ เดี๋ยวนี้มหาสมชาติจัดรายการดีเนาะ นะครับ คลื่น ตลาดน้อยๆ ดอยหล่อครับ อ๋อ มันมีสองคลื่นแล้วปอนล่ะ ครับ ครับ เพราะว่าจะมี อันจะมีกะหลงนี่ก็แม่นเนาะ แต่ว่าตุ๊กเก๋ตะกี้แกก็ว่านะ เออ เฮ้ย ตัด เดี๋ยวต่อ ต่อตุ๊ตุ๊ ท่านจะมีกะหลงต่ออีก แกว่า แล้วก็บ่ออกสักกำ ผมก็โชว์ชูเหมือนเดี๋ยวนี้อะ โอ้ ออกกำเดียวอู้นี่ลำเดียวในข่าวนี่บ่นขนาดนี้ โอ้ บ่นแน่ คือลำพูนลำปางโทรหาผม บอกได้รอ ได้รอ เอ้ย จะหื้อใผโทรหาหมู่ลำปาง บอกคือเบอร์โทร บอกเบอร์โทรเขากะ ใผได้เบอร์ บ่ได้ก็ คนสนใจ๋ บ่สมควร บ้านบ่อขอน บ่อไม้ไม้นี่ อ้อ ถ้ามีคนสนใจ๋กะ มาเลย มันดู 65 นี่มาเลย อาโต้ ไปต้าจะได้หอยว่าสักเตี้ย อันนี้แสดงว่าเดี๋ยวนี้ปอสมควรฟังแหมคลื่น อี่เนาะ อี่ปอเนาะ คลื่นตะกี้เปิ้นตัดไปแล้ว อี่เนาะ ครับ ครับ อ๋อ เพราะว่ามัน อันนี้โทรสุ่มเข้ามา ที่มหาสมชาติจัดวันนี้นี่มันก็คลื่นเนี่ย แม่ขจานนะครับ อ๋อ อ๋อ แม่น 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 วันนั้นกะอันน่ะ วันนั้นฟังลูกเมืองฝางมาเถิงแม่ขจานเหาะ อันนี้เป๋นอาจ๋ารย์มหาสมชาติ แล้วกะตี้เฮาอัดไว้ บ่ออกสักกำเนี่ย แสดงว่าสถานีเปิ้นเกาะหลายตั๋ว อี่ปอ นี่ อันนี้เป๋นคลื่นลำปาง ต๋อนนี้ลำปางก่ำลังฟังกั๋นอยู่ อ๋อ แต่ว่าลำปางมันบ่ออกกำ มหาสมชาติแตนมาแล้วอะ แสดงว่าเปิ้นไปเกาะคลื่นแหมคลื่นนึ่ง ปอ อันนี้นะ คนละคลื่นเนาะ ครับ ครับ ผมให้ก๋ำลังใจ๋ท่านครับ สาธุ เจ้านี้ก็หลงเนอะ สาธุ ที่ท่าน ต๋อนนี้ อันตุ๊กเก๋ว่า โอ้ ท่าน เจ้านี้ก็หลงกิ๋น ใค่จะต๋าย อันนี้จัดมาได้เกือบ 40 นาทีนะปอ แสดงว่าเปิ้นเอา ตะกี้เปิ้นตัดคลื่นไปแหมคลื่นนึ่งนะปอเนาะ สาธุเนาะ เจริญพร ครับ โยมปอ ครับ ไหว้สาครับ คือก๋ำลังใจ๋เนาะ สาธุ ครับ ไหว้สาครับ โอ้ อันนี้โยมป้อสมควร บ้านบอกขอน เวียงป่าเป้า โทรมารายงานว่า ฟังอยู่ดีๆ คลื่นอื่นขึ้นมาเหีย อิโล บ่ได้ฟังสักกำ ก็เป๋นหยังอี่ป้อ ฟังตางใดก็ได้เนาะ ตุ๊เจ้าตางใดเปิ้นก็เตศน์กั๋นหมด ตะกี้นะ คงจะแหมคลื่นนึ่ง เพราะเฮามีหลายคลื่น อี่ป้ออี่แม่นะ คลื่นสีขาว คลื่นเวียงป่าเป้า ตุ๊ปี้เปิ้นก็จัดรายการอยู่ คลื่นเมืองฝางเปิ้นก็จัดอยู่ ปกติเปิ้นจะฟังคลื่นลำปาง เปิ้นจะเกาะคลื่น เปิ้นจะเอาเสน่ห์กาหลงไปไว้เวลานี้ เปิ้นมีแหมคลื่นนึ่ง ก็บ่เป๋นหยังเนาะ อี่ป้ออี่แม่นะ อัตตา ปอสมควรน่ะ ปอไม้ใหม่อีหว่า อัตตา อัตตา เปิ้นรายก๋านธรรมะ ตั๋วยังมาเซาะหา บ่ใจ้ละ เถิงไหนเหียตะกี้น่ะ สอนลูกสอนเต้าเนาะ อี่ป้ออี่แม่เนาะ สอนลูกสอนเต้าเนี่ย หน้านี่สมัยหน้าฮ้อน หน้าฮ้อน กั๋วจักมืดหน้าต๋าลาย นอนเมื่อคืนนั้นบ่ได้ความหงาย โอยหนอแม่นาย ได้กะเปลี่ยนข้าง อะหยังอันใดอันของบ่ล้าง แม่เฝ้าระวังกู้จาน ของกิ๋นเผ็ดเค็ม กั๋วลูกหัวล้าน หดใส่ตั๋วเจ้าไปใน เนี่ย เปิ้นว่าลูก จ๋ำมีผมเกิดมาหัวล้าน กั๋วเผ็ดกั๋วเค็ม กิ๋นหยังแม่ก็อดสะอดสา ตึงเก้าเดือน กิ๋นยิกกิ๋นยอม สมัยก่อนสมัยลูก 10 คน อ่ะ 10 คน 20 คน เปิ้นเลี้ยงมา กึ๊ดผ่อ อ่ะ ปี้ออกทองน้องออกทัด เกิดอันปบอยู่เดือนใดเหมือน มาแหมอ่ะ ก็ต้องกั้นต้องดูแลตั๋วเก่า เนี่ย เฮาบ่ได้ว่าคนเฒ่าสมัยก่อนเปิ้นบ่ได้ บ่มีก๋านหยังกุ้มกะแป๋งกะลูกกะเต้า อันนั้นเป๋นกำเล่นกำใด จริงๆ แล้วมันจะได้อี่ป้ออี่แม่ คนตี้เปิ้นมีง่ายก็ง่าย คนตี้เปิ้นบ่มีก็จัดยาก เปิ้นก็ใค่ได้ลูก เพราะปัจจุบันเฮาเต๊อะ คนตี้ใค่ได้ลูกใค่ได้เต้า เพราะอะหยัง คุมก๋ำเนิดกั๋นล้ำไป คุมก๋ำเนิดตั๋วเก่าล้ำไป สุดท้ายมาใค่ได้ลูก ไปปรึกษา ไปทำเด็กหลอดแก้ว ไปทำอะหยังนี่ ไปผสมทมผสมเทียม เพื่อจะใค่ได้ลูก เสี้ยงไป 2-3 แสน บ่ปะติ บ่ได้ บ่อย่างตี้กึ๊ด ก๋ายเป๋นเศรษฐีมีเงิน แต่มีแต่สมบัติ ไม่มีผู้สืบทอดมรดก อย่างกับธรรมปี๋ใหม่ตี้ว่าเจ้าธรรมบาลน่ะ ตี้ว่าขี้เหล้า ตี้ว่า อ๋อ มีเศรษฐี มีเงินมีทองได้ แต่บ่มีสมบัติ มีสมบัติได้ บ่มีลูกมีเต้า ใผจะมาสืบมาสอน คนเฮาเป๋นจาอั้นลูก เนี่ย คนเฮามันก็เลยเลี้ยงลูกเลี้ยงเต้าเนี่ย ปี้ออกทองน้องออกทัด ถีบหัวยันตี๋นกั๋น ออกมาบ่ป๊นออกเดือน เอาละ มาแหมอ่ะ เนี่ย เต้ามันหมด นี่ เต้ามันหมด ปิดอู่เนาะ บ่หื้อได้เกิด ปลดไปต๋ามธรรมชาติ บ่าเดี่ยวคือก๋านก๋ำหนดไว้ เอากี่คน บังคับกี่คน เป๋นจาอั้นเนี่ย คนเฮา เปิ้นเลยสอนลูกสอนหลาน เถิงก่อนเปิ้นเลี้ยงลูกเปิ้นมาได้จาอั้นนี่ กั๋วลูกภายในหัวล้านนี่ กั๋วหดใส่เจ้าภายใน ยืนกาประตู๋หนตางฮับไข่ นั่งกาคันได เฮาจานตากฟ้า จะนับเอิ้นถาม คนบ่ฮู้หน้า ลูกในอุราจะต้า อย่าได้หาบกุยบุ้งเปาะหวดซ้า เอิ้นตักผีบ้าคนเมา ต๊องใหญ่แล้วคันบ่หื้อเกา กั๋วเล็บมือยาวจับถูกลูกน้อย เนี่ย คนแต่ก่อนเปิ้นถือโลก โอ้ จะไปตักผีบ้าได้นี่มันจะบุกจะแตงเอานะ จะไปถามคนบ่ฮู้จักหน้า เปิ้นจะว่าหื้อเฮา เปิ้นจะทำร้าย อันนี้คือว่าก๋านห้าม เปิ้นห้ามแม่มารเนาะ หาบเปาะ หาบบุ้งกั๋วลูกหัวใหญ่หัวหลวง ยุบเป้าก็หัวจะใหญ่ นี่คืออุ้ยสอนหลานนะ สมัยก่อนนะ หาบเปาะหาบก๋วย มื้อนี้มันหนักจ้ะ ตกต๋องก๋วยกำได้ ต๋องก๋วยมันเหลี่ยมลูก หล่อใส่ต๊อง เอ้า ต๋ายเหีย มันดี ลูกนะต๋าย มันจะแม่เนาะ กั๋วรอดกั๋วแต้งไปเป๋นอย่างอั้นนี่ บ่ดี ลูกในโอราจะต้า อย่าได้หาบก๋วย ปุ้งเปาะหวดซ้า เอิ้นด่าผีบ้าคนเมา ต๊องใหญ่แล้วคันบ่หื้อเกา คันบ่หื้อเกา กั๋วเล็บมือยาวจับใส่ลูกน้อย บ้านศพผีต๋ายอย่าได้ไฟห้อย บ่ควรดีไปแต่งงานแต๊แล แอ่วแพะหาของ น้ำนองแบกแซะ ตกจ๋ำเปิ้นห้ามตังปวง อย่ายุบบ่าเป้า กั๋วลูกหัวหลวง กั๋วอย่ากิ๋นของยาง อย่าตกต๋องก๋วย จะไปกิ๋นของเหนียวของยาง ลูกจะเกิดยาก ลูกตกฮกคืน โอ้ เกิดมาฮกออกต๋ายพายเหียก็มี เนี่ย สมัยก่อนก็ตึง ปัจจุบันก็มีนะ อี่ป้ออี่แม่ ขนาดมีเครื่องมือตี้สมบูรณ์แบบนะ เมื่อ 2 เดือนก่อนก็มีเนาะ ตี้อี่น้องไปฝากครรภ์นะ เกิดปุ๊บ ขนาดเป๋นครูนะ สุดท้ายมันก็ต๋ายดิ เกิดลูกแล้วก็ต๋าย ต๋ายตึงแม่ตึงลูก คนเฮามันลังจะต๋ายกับก๋านต๋ายกุมต๋ายมาร บุพกรรมมันมีหลายอย่าง เนี่ย เปิ้นสอนไว้สั่งไว้ อี่ป้ออี่แม่ กั๋วกิ๋นของยางอย่าตกต้องโกย เอาปากหีบแก๋งกิ๋นจ้อนคำถ้วย ลมเบ่งป้าสวยเกิดค้าง ชีวิตแม่มานเหมือนกวานเลี้ยงจ๊าง ชีวิตหมิ่นสั่นแต๊นา ลูกอยู่ในต๊อง ต้องได้ฮักษา ได้กะเกียมดาน้อยอันปั้นคอ นักข้างหนองหลังมาปันปอกปอ รอหาวันน้อเกิดโป้น้อ หาวันหาคืน 10 เดือนบ่ปาย ลมในมาโยน ลูกเจ้าจักได้เกิดมา วันเจ้ากำเนิดแม่แสนตุ๊กข์นาคา ปูนเวทนาเป๋นฮ้องเป๋นไห้ แม่เจ็บเหลือใจ๋ กั๋วเกิดบ่ได้ ทุรนทุรายตี้สั้น น้ำลายปอจาง อุ๊ยน้อแม่จัน เหงื่อไหลอาบหน้าควนคาง สมัยก่อนนั้นบ่มีสถาน โฮงยาโฮงบาลหาไหนบ่ได้ อีหยัง เอาหมอตำแยมาแน่ผ่อไก่สุดแสน บรรยายแต่ตัก ป้อมัดสายโยงหื้อแม่เจ้าจัก คอยมัดถือขันบ่วางสะลีเตอเกิ่ง เอามาเถิงหลัง แม่เจ็บควนคาง น้ำต๋าอาบหน้า โน่นเนาะ ตุ๊กเสียงตุ๊ก ป้อมัดสายโยงหื้อแม่จักมัดติดคือปุ้น ปันสะลีเขาเติกแป๋ง อติยันไว้หื้ออยู่ อาขังคะเบ่ง โอ้ อันนี้เนี่ยอย่างถืออู้ได้อี่ป่อยแม่ เพราะอาตมาภาพตันหันนะ อาตมาภาพนี่เกิดบ้านเหมือนกั๋น ได้เกิดโฮงบาล ต๋อนอายุได้ประมาณ 6-7 ขวบ คนข้างบ้านเนี่ยเปิ้นก็เกิดกับหมอตำแยเหมือนกั๋น เนี่ยตันหันอยู่นะ เปิ้นเกิดจาใด โน่ เปิ้นเกิด โอ้ เสียงติดตึก เอาสะลีเถิงหลังเหียโล อาขังคะตี๋นยันไว้ มัด โอ้ ป้อนี่วีขนาดนัก เอาโด่งมาวีเบอร์เบิบ เบอร์เบิบ เหียไหลไข้ปังไห้ เจ็บไข้หื้อลูกปวดก้นออกมา โอ้ เกิดก็เกิดเต๊อะลูก ออกก็ออกมาเต๊อะ แม่ก็ใค่หันหน้าอี้โล เป่าโล ใค่หื้อเกิดง่าย หมอก็เป่าเต๊กๆ หมอตำแยเป่าหัว โฟ โฟ เอาน้ำส้มป่อยมามนตบ ตบ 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 ใค่หื้อใจ๋จื้น มนต์คาถาสะเดาะอี้โล สะเดาะออกตึงฮกตึงลูกโน่ มีสมัยก่อนยังตันหันอยู่นะ มันจะสมัยก่อนสมัยใหม่เนี่ย แต่ว่าเปิ้นเกิดบ้านนะ อาตมาภาพยังตันหันอยู่ มันเป๋นจาอี้โล มันเป๋นเนี่ย เปิ้นอุ้ยเลยสอนหลาน อุ้ยสอนหลานจ๋าปากตานว่า หื้อได้ฮู้บุญฮู้คุณ ปี๋ใหม่ปี๋เมินจะไปละไปลืมแม่เนี่ย เกิดเมืองใดมาเป๋นคน บ่ใจ้สะน้อยลูกเน่อ เนี่ยคือว่าบุญคุณของป้อของแม่ รอหาวันน้อเกิดปนเนี่ย แม่ฮ้องควนคาง น้ำต๋าอาบหน้า โอ้ยน้ออินดู หนีคำแม่ข้าจะต๋าย ก้ายังบ่ฮู้ป้อเจ้าสายใจ๋ ป้อแป้งกิ่งกู้เจ็ดย้อย เออ ป้อแป้งกิ่งกู้ เจ็ดเหื่อไหลย้อย ป้อปัน เจ็ดเหื่อไหลย้อย เอ็นดูเมียฮักตุ๊กข์มหาศาล น้ำต๋าไหลหลาน น้ำดังไหลคลอน เอาโด่งมาวีอยู่หั้นจ้องจ้อง สุดแสนลำพองแต๊นั้น สมัยโบราณ เล่าต๋ายสะต้าน สุดแสนตี้อั้นเหลือที เจ็บต๊องเกิดแล้ว ลมเบ่งบ่มี ต๋ายกลมบ่ดี ละหัวเป๋นไม้ แสนเวทนา ใผจักจ้วยได้ เลือดขึ้นตังในบีบยัด ฟ้องเอกฟ้องตี๋มีสารพัด เอกด่าแจ้งอั้นโวยวาย ฟ้องขี้ปอสด สลบสลาย เจ็บบ่ฮู้หมาย ต๋ายไปเหียจ้อย ฮ้องเกิดแล้วต๋ายมาละลูกน้อย แม่สลบไปแตบเปื้อน สาวตี๋นสาวมือ ต๋าเหลือกต๋าเฟื้อน หน้าผากไหลขึ้นขำกา สิ้นใจ๋เหียแล้ว ฮ่มโพธิ์ใบนา แสนเวทนา กำมามอกอี้ เลี้ยงลูกใส่ใจ๋ จะเยี่ยวจะขี้ แม่แสนอาวรณ์ลูกฮัก อยู่กับเดือนไฟ แม่ตุ๊กข์แต่ตักนอนฟากจ้องเฝ้าแหมกา เดือนนึ่งแถมนั้น ลูกล้ำอัตตาอาหารพูดจาเข้าจี่เกลือคว้า ลูก อยู่เดือนไฟนี่แต๊เลย อี่ป้ออี่แม่คนใดถ้ารุ่นเนี่ย รุ่นตี้ฟังข่าวเนี่ยแน่นอนเลย 7 วันใส่ดื้อ 3 วันใส่ดื้อ ลูกมันร้อนเนี่ย โอ้ กิ๋นข้าวบ่ได้ ข้าวจี่ ข้าวกับเกลือกลัว โอ้ย ได้กิ๋นจิ๊นกิ๋นป๋าเตื้อเนี่ย อยู่เดือนจะเอาน้ำนมตี้ใดมาหื้อลูกเนาะ เปิงลูกไห้ย่อยๆ แย่ๆ คนละก่อน อ้อ ลูกต๋ายก็ว่าผีกะผีสือ คนเดียวมันบำรุงอย่า กิ๋นหมดไก่ต้มไก่เติม ของอันใดก็กิ๋นได้หมด น้ำนมไหลหลั่งๆ ใค่หื้อลูกกิ๋นนมอะ ไม่ได้ เดี๋ยวนมจะยาน ไอ้ลูก กั๋วนมจะยาน กั๋วนมจะหย่อน เออ กิ๋นนมกระป๋องเอา ลูกก็ลึกอย่างงัวอย่างควาย เพราะบ่ได้กิ๋นน้ำนม สมัยก่อนม่ำเข้าใส่ปาก เคี้ยวแอ อันใดน้ำลายแม่ อันใดน้ำลายลูกวะ เคี้ยว ม่ำ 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 เคี้ยวข้าวคายใส่ถ้วยบ้า เอ๊ะ โหด ก้วยสุกได้บ่สุก เดี๋ยวเอาจ๋นปอเตี้ยปอม่านหมด โหด โหด ซ้ำ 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 โอ้ ถ้ามีไข่ก็เอาไข่แดงก็ใส่ยะ เออ ตักก็ใส่ ร้อนหน้าแข้ง น่ะ อาบน้ำกับขา กิ๋นข้าวกับตัก หลับกับขา ตักใส่ปาก โย่ลิ้นออก ละอ่อนเอาโย่ดันออก จูนปากออก แม่เอาจ๊อนเข้าเต็กเนี่ย จ๋ำเป๋นกิ๋นใหญ่มาก่อนเนาะ นี่ โอ้ มีข้าวโอ๊ตข้าวแอด มีหยังบ่นี่นะ เลี้ยงต๋ามภาษา ปะได้อย่างเดียว อ๋อ สกปรกปากคุณแม่นะ แม่อุ๊ยแม่หลวงสมัยเคี้ยวนี่กา เคี้ยวหมากนี่น้ำขันลึก เลี้ยงหลานไปจะได้นะ ก็เหมือนหลับ เคี้ยวใส่ปากนะ กั๋วลูกหลาน เลี้ยงกั๋วลูกหลานมาใหญ่ นี่ ละหื้ออุ๊ยหื้อยายผ่อ นี่ ความใจ๋ใส่ความดูแลมีกั๋นมา ความผูกพันมันเลยมี นี่ มันเป๋นอย่างอั้นล่ะ พ่องกั๋นมา ต๋ายละลูก ต๋ายละลูก ปอฮ้องว่าต๋าย พายเกิดแล้วต๋าย อาตมาภาพนี่ อยู่ในยุคตี้ว่าได้ฮู้ได้หัน ก็เลยเขียนขึ้นมาได้ บางคนเกิดลูกแล้วต๋าย บ่ฮ้องว่าต๋ายพาย นี่ สิ้นใจ๋เหียแล้ว ฮ่มแก้วใบหนา แสนเวทนากำมาหมอกอี้เนี่ย เลี้ยงลูกใส่ใจ๋ จะเยี่ยวจะขี้ แม่แสนอาวรณ์ดุนัก อยู่ก๋ำเดือนไฟ แม่ตุ๊กข์แต่ตักนอน ฝากจองเฝ้าแหมกา เดือนนึ่งก่อนนั้น ตุ๊กข์ล้ำเหลือต๋า อาหารพูนจา ข้าวจี่เกลือคว้า บ่ได้กิ๋นมัน กิ๋นแก๋งกิ๋นซ่า น้ำปูยาเลยอุ่นฮ้อน แม่เฝ้าฮักษา หลายตบหลายซ้อน แม่กล่อมเจ้าอ่อน กั๋วมดแมงไต่ ก้อยแนะก้อยแฝง ฮ่ำอือเพลง หลับเต๊อะลูกหล้า อย่าหลับเต๊อะลูกหล้า ดูแลผ่อเฝ้า ดูแลใจ๋ใส่ เพื่อหื้อเจ้าได้ใหญ่เป๋นคน เนี่ยบุญกุศล สิ่งตี้ป้อแม่ สิ่งตี้อุ๊ย สิ่งตี้คนเฒ่าคนแก่เปิ้นได้สั่งได้สอน สิ่งตี้เปิ้นได้ห่วงหาอาวรณ์ ปี๋ใหม่หื้อกลับมาแอ่วหาป้อหาแม่ ปี๋ไหนก็หื้อมาแอ่วหาต๋าหายาย โอ้ 2-3 ปี๋โควิดระบาดสมัยน่ะ ป้อมได้ปิ๊กมาหากั๋น ดำหัวออนไลน์ โอ้ เดี๋ยวนี้ดูคนเฒ่าก็ง่อมก็แง่ม อะไรหาลูก อะไรหาหลาน อันใดก็บ่มี นี่ อันนี้ก็บ่ใจ้ ไห้อะไรหาลูกหาเต้า เป๋นสิ่งตี้น่าเวทนา ปัจจุบันแล้ว ยุคนี้เป๋นยุคตี้ดีละ ยุคนี้เป๋นยุคตี้ตันฮู้ตันหัน ทุกอย่างมันก็คลี่คลายขึ้นมา เฮาก็บ่ดีละดีลืม ฮีตเก่าฮอยหลังเน่อ อี่ป้ออี่แม่เน่อ สิ่งมันเนี่ยมันเป๋นความเข้าใจ๋ตี้หื้อฮู้ ฮักษาหื้อดีคือความฮักในครอบครัว สถาบันครอบครัว ป๋นสถาบันตี้ดีตี้สุดเน่อ อี่ป้ออี่แม่เน่อ เออ คนเฒ่าคนแก่โทรเข้ามาตะกี้ก็น่าเอ็นดูเนาะ ตังตี้เปิ้นฟังอยู่ตังคลื่นไก๋ๆ ตี้เปิ้นตัดเอาไปเหียตะกี้เนาะ อี่ป้ออี่แม่เนาะ วันพูกเฮาจะได้ปะกั๋น นี่ วันพูกเฮาจะได้พบได้ปะกั๋น บ่ลืมเนาะ บ่ลืม บ่ลืม คนใดจะสั่งอะหยัง อี่ป้ออี่แม่ สั่งอ้อ เอ มันจะอยู่ได้บ่ฮะ มีกะน้ำเผิ้งเน่อ อาจ๋ารย์หาจะฮักษาหื้อ สาธุ เจริญพร สาธุพระอาจ๋ารย์ สาธุ แม่ชัดเจนนี่เนาะ เออ เออ สมัยใหม่นี่ก็จะฟังก่อพระอาจ๋ารย์ นั่นล่ะ เออ เนาะ มันได้ยุคเก่าอีกแม่เฮ้ย หลง เมื่อกี้ ตันน่ะ นั่นเนาะ อีแม่ วันพูกไปก่อนนะแม่ วัน อ๋อ เขาหูข้าจะรู้หัว เขาอยู่ฟังไป แต่ว่าวันพูกได้ไปก่อแม่ วันพูกปะกั๋นก่อ วัดวันพูก โอ้ บ้านแม่เมาะ อันอำเภอแม่เมาะ อันนี้เคยไปเนาะ อ๋อ โอ้ย เอ็นดูแต๊ บ้านนาแจ่ อำเภอแม่เมาะแก่ บ้านนาแจ่ แต่วันซืน เมื่อวันตี้ เป๋นวันตี้ 2 แล้ว มานี่ไปแอ่วบ้านอะหยังก็ ไปขึ้นเฮือนใหม่ บ้านเซลล์ด้วยกั๋นเนี่ย เปิ้นขึ้นเฮือนใหม่นะ บ้านอะหยังก็ ถ้าไปตำบลนาสักเนี่ย เป๋นตำบลนาสักเนาะ ซบจางจ้ะ เออ มันจะก่อนเข้าเถิงซบจาง แม่บ้าน อย่าหัว สุกๆ อย่าหัวเนี่ย อ๋อ ฝรั่งบ้านใหม่ นักศิลป์กั๋น น่ะ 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 อ๋อ มาแต่บ้านแจ่ ทั้งลูก ได้ไปแต่บ้านแจ่ก็แม่นะ กิ๋นข้าวแลงหยังจ๊ะ ตำบล อันหยังก็ แก๋งตูนจ้ะ เออ แก๋งตูนเปิงเนาะ หน้านี่มันฮ้อน อยากกิ๋นส้มๆ เมาะเนาะ สาธุแม่เนาะ คนดอย คนดอยแม่เนาะ ตุ๊เก๋ อย่าตะกี้ แม่นนะ ตะกี้แม่จะว่าตุ๊เก๋ สด อาตมาภาพเนี่ย อันก็เจ้ากาหลง บ่ใจ้กาหลงสักกำ เป๋น เป๋นคนเหมือนกั๋น เออ เป๋นกาแก๋ไปเหีย บ่ใจ้เป๋นกาหลงสักกำ เออ เป๋นเก๋เหีย เป๋นตุ๊เจ้ากาเก๋ไปเหีย สาธุแม่เนาะ มีสายๆ แม่เนาะ ฟังทุกคนนะ ทุกคน สาธุ สาธุ สาธุแม่ เจ้า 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 ฮัลโหล เจริญพร สาเจ้า พระอาจ๋ารย์ ชัดเจนเลยแม่แล โยมแม่เทียนแก้วดอกยางเจ้า วันพูกได้มาก่อโยมแม่ โยมแม่เทียน เจ้า โยมแม่ก็เตรียมตั๋วนี่ว่าจะไปแล้วก็จวนคนขับรถแล้วนะ วันนี้เฮาไปกิ๋นเหล้า อย่าลูกบ่ลูกบ่ฮู้นะเจ้า โอ้ กิ๋นเหล้าหน้าฮ้อน กิ๋นเหล้าหน้าฮ้อนให้มันนะ โอ้ย เอา แต่จริงๆ แต่ว่าถ้าปากว่าจะไป จะไปแต๊ แต๊ แต๊ พู้นเนาะ เฮาขับรถมาจากเนาะ พระอาจ๋ารย์เนาะ โอ้ย สาธุ แม่นเป๋นหยังเนาะ ถ้าบ่ได้ไปก็เป๋นหยังเนาะ เจ้า โยมแม่ว่าจะไป ถ้าจะไป จะไปกิ๋นอ้อพระอาจ๋ารย์เนาะเจ้า สาธุแม่เนาะ เอาตี้แม่แก้วว่าตะกี้นะเจ้า สาธุนะแม่นะ โยมแม่เทียนเนาะ ถ้าโยมแม่ไปแม่จะไปหาเด้อเจ้า สาธุแม่ สาธุ เจ้า เอามาเพียแม่ด้วยเด้อ เมตตาเจ้า ถ้าแม่ตั้งใจ๋จะได้ไปแต๊บ่แต๊ บ่ฮู้ตี้เจ้า สาธุนะแม่นะ เจ้า ไหว้สาเจ้า แม่เป๋นก๋ำลังใจ๋หื้อเด้อเจ้า สาธุโยมแม่ ฮัลโหล เจริญพร โยมแม่สมบูรณ์ วัดม่อน เจ้า ไหว้สาเจ้า วันนั้นโทรหาบ่ได้ฮับ อยู่ในงานนี่แม่ จ้ะ เออ วันพุธนี่แต่อยู่ในงาน อยู่ไปงาน อยู่ฮู้วันนั้นนะ เพราะว่าจะโทรหาก็ได้ลืมไปเหียงานเนาะ เพราะวันพุธนี่แม่บ่ได้ไปนะ โอ้ย เป๋นหยังแม่เนาะ น่ะ อย่าฮู้อยู่เนาะ ไปไหนยากแม่เนาะ เจ้า มันบ่มีใผไปส่ง ได้ ไก๋ดีแต๊เนาะ ครับ น้อมถวายความเคารพครูบาอาจารย์ แม่ วันตี้เขาหยุดงาน เออ ถ้าเป๋นไปได้ เอานั่นพาพระอาจ๋ารย์สมศักดิ์ขึ้นไปตี้เลย นั่นไปวัดส้มปอย คาถาส้มปอยนะ คาถาส้มปอยนะ เดี๋ยวจะ อัน เดี๋ยวก่ำลังจะพิมพ์ได้ไหม แล้วก็จะปิ้นมา นำหกจะไปล้าน จะหื้อมันปิ้นออกมา เอาไปตัดแบ่งกั๋นเอาแม่เนาะ เจ้า พระมหาสมศักดิ์มา แล้วเปิ้น บันไดหมอบเปิ้นจะเข้ามาเอาผ้าเอาหัวแม่เก็บละไว้นี่ อ๋อ อ๋อ เจ้า สาธุนะแม่เนาะ เจ้า แม่บ่ได้ไปอะ ก็แม่ได้ไปแค่ สาธุ สาธุโยมแม่ เจ้า เจ้า ไหว้สาธุ สาธุ เจ้า ฮัลโหล อ๋อ สาธุ เจริญพร เออ วางไปเยียะ ไปหมดเด้อ มันก็ต๋ามมันน่ะ อี่ป้ออี่แม่เนาะ ช่วงนี้ก็หน้าฮ้อน อี่ป้ออี่แม่ ถ้าคนเฒ่าอย่างว่าล่ะ คนฟังรายก๋านผู้สูงวัยทั้งนั้น ไปไหนก็ยาก ถ้าไม่มีเด็กๆ ก็ยากเหมือนกั๋น สาธุ เจริญพร โยมแม่บัวคำ จ๋า สาธุ โยมแม่ไปก่อ วันพูก ไปกับป้ากั๋น ไปมาละ 2 วัน ตะกี้ก็ไปมา หอม 3 โมงป๋ายนี่ เออ ก๋า มัดตุงมัดหยัง มัดตุงมัดหยัง เอ้ยเนาะ เจ้า วันพูกครูบาอาจ๋ารย์เนาะ จะมาครบกู้ต๋นกู้องค์จ๊ะ คิดว่า โอ้ ถ้าจะนั่นอยู่ไปจักสำรับสังน่ะ 80 อะ โอ้ 80 สังก่อน เจ้า ธรรมดาเน่อ ใผเอาโฮงตานอย่าไปเรียกนำแหลมหมดเน่อ วันพูกนี่ นักกา เอ้ย คนมาก็นักกั๋นหลายอยู่ เนาะ สาธุ เดี๋ยว เน่อ เดี๋ยวจะปู๋จาห่อมาหื้อหลานมากิ๋น เออ ไอ้ในก็ไปปู๋จาเต๊อะเน่อ ต๋ามครูบาอาจ๋ารย์น่ะ เจ้า เพราะว่าหลาน ขี้ข้าลำไปตวยมันดึงเมินจะได้ ฮัดโต้ ละอ่อนใหญ่แม่ เด้อ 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 มันดึงเมิน ไปไหนดึงเมินบ่ได้ มันไปสอบดึงเมิน แม่น ก็เลยว่า เออ แม่น เดี๋ยวผูกประจามาเอา ก็เอาความประสิทธิ์ประสาเอา ได้กายแม่ สาธุได้แม่เด้อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ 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 เจ้า ถ้าคนใดกิ๋นอ่อนเน่อ อี่ป้ออี่แม่เน่อ เปิ้นจะเป๋นหน้า ถ้าว่าบ้านไหนมีน้ำแม่หรือมีน้ำห้วย เปิ้นไปกิ๋นก๋างตางเนาะ ตางไหนก็ได้ ตางซอยก็ได้ เป๋นหน้าไปตางเหนือ กิ๋นครบ ครบป๋ายอ้อแล้วก็หล่อใส่ปาก จูบนะ จูบ จูบ ครบคอหื้อแตกโจ้งข้ามหัว โจ้ ครบอ้อหื้อแตกโจ้งข้ามหัว อันนี้เปิ้นฮ้องว่ากิ๋นอ้อก๋างตาง คือผญามันยาว ถ้าว่ามีน้ำเหมียงน้ำแม่ เปิ้นเอาไปนั่ง เออ ไปนั่งว่า ไปยืนบนขัว ครบ ครบแล้วก็จูบ ขว้างข้ามหัวเปิ้นบ้า มันน่ะลอยหลองน้ำเปิ้น อ้อผญาไหล อ้อผญาด้าน อ้อผญาด้านว่ะ อ้อหน้าด้าน อ้อผญาด้านหื้อลือผ่องจ๊ะ อ้อหน้าด้าน อ้อผญาไหล อ้อผญาแตก อ้อมโหสถ อ้อจิ๋นจ๋ำ พระมโหสถเนี่ยเป๋นผู้ตี้มีปัญญาโล สามารถแก้ปัญหาได้หมดโล คนใดได้ยินถามเรื่องมโหสถก็จะฮู้ต๋ำนาน ฮู้ตี้ไปตี้มา นี่ เอาไว้หื้อแฟนคลับรายก๋านเนาะ จะมนต์ใส่ขวดเลยวันพูกนี่นะ อ๋อ ถอกกั๋นคนน้อย คนน้อย ไปกิ๋นนัก กิ๋นนัก มันล่ำไปเหีย อย่างแมงเว้านี่กะ เปิ้นอันงู พญางูเหลือมคายปิ๊ดปุ๊บ เปิ้นเอาคนน้อย คนน้อย งูเขียวหางไหม้ เปิ้นก็เอาหางเข้าจุ่ม เอาเขี้ยวเข้าจุ่ม เปิ้นจะเอาปิ๊ด แมงป่องก็เอาหางเข้าจุ่มเหียน้อย เหียแล้ว งูตึง งูผ้าไหม งูไซ งูอุ่ง เปิ้นเอาเขี้ยวเข้าจิ เข้าจิ ขบใผก็ต๋าย แมงเว้าอ่ะ โอ้ ข้ามาลูดหมู่สูกะย่ำบอกโคตร จะเอาปิ๊ดเหลือหมู่หมด จะเอาปิ๊ดเหลือสูหมด แต่โจ๋รลงกะ โจ๋รลงน้ำปิ๊ดพญางูเหลือม จะเอาหื้อมันปิ๊ดเหลือเปิ้น สุดท้ายมา เออ ดำขะลึ มีปิ๊ดนะแมงเว้านี่ เดียดได้เจ็บ เจ็บได้กะบ่มีแฮง หม้อป๋ายลิ้นเน็ตแย่ๆ บ่ได้เนี่ย เออละ อีหลอกมันว่าอั้นนะ สาธุเจริญพร เจ้า ฟังอยู่นะเจ้า จากตังใดเจ้าแม่ มาสันทรายเจียงใหม่เลยเจ้า โอ้ สันทรายเจียงใหม่ก็เอา สาธุ โยมแม่หยังก่อ เออ โยมแม่เพลิน สาธุโยมแม่นะ สาธุเน่อ เขาขึ้น 104 เชียงใหม่นะแม่นละ เชียงใหม่สันทรายเนี่ย เชียงใหม่สันทราย ตะกี้เวียงป่าเป้าบ่ทันจะตัดไปหื้อมันคืนนึ่งเนาะ เป๋นอย่างนั้นแม่นเน่อ รอฟังท่านจันเปิด นั่นน่ะ โอ้ ออกกู้อาทิตย์นะแม่ ออกตลอดอะ แต่ว่า แล้วแต่เปิ้นจะเกาะลิงก์ ต๋นใดไปไก๋ไปไก๋ไหนแม่ สาธุ โอ้ เยอะแยะเลยแม่เหย สาธุนะโยมแม่นะ ฮักษาสุขภาพเน่อ สาธุ อันนี้โยมแม่เพลิน เจียงใหม่ วรรณสันทราย โอ้ อันนี้แสดงว่าคลื่นตี้เปิ้นเกาะไป หลายๆ คลื่นใหญ่ก็ถ้าได้ฟังกั๋นนะ อี่ป้ออี่แม่เนาะ ก็บ่เป๋นหยัง ได้ฟังตันพ่อง ตันพ่อง ผมก็เสียดายโอกาส ถ้าเป๋นข่าวเรื่องเนี่ย มันจะพลาดโอกาส คือว่าจะได้ฟังบ่จบต๋อน ถ้าเป๋นข่าวก้อมอย่างอี้ก็มีปัญหา ก็ฟังจบไปเป๋น ข้างๆ ไปเนาะ อ๋อ เวลาหมด เวลา เหลียวผ่อ 8 โมงตรง 2 ทุ่มพอดี โอ้ ต๋ามรหัส หมดเวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณอู้จ๋าปักป้อน ผ่อนาฬิกาไหลมาหลิ่งค่อน สุดตางลาจรนัดปบ วันนี้ลาไป ติ๊ดหน้าค่อยคบ มันจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าก่อนนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ อยู่ดีมีสุข อวยพรก่อนปี๋ใหม่เน่อ อี่ป้ออี่แม่ วันติ๊ด วันตี้ 14 ถ้าวันสังขารล่องวันเน่า จับเวลา ถ้าว่าสถานีเปิ้นบ่เอาใผมาออก อาตมาภาพก็จะอู้ต๋ำนานปี๋ใหม่หื้อฟังเน่อ อี่ป้ออี่แม่เน่อ อยู่ดีมีสุข เจริญพร อวยพรก่อนปี๋ใหม่เน่อ อี่ป้ออี่แม่ วันติ๊ด วันตี้ 14 ถ้าวันสังขารล่องวันเน่า จับเวลา ถ้าว่าสถานีเปิ้นบ่เอาใผมาออก อาตมาภาพก็จะอู้ต๋ำนานปี๋ใหม่หื้อฟังเน่อ อี่ป้ออี่แม่เน่อ อยู่ดีมีสุข เจริญพร อวยพรก่อนปี๋ใหม่เน่อ อี่ป้ออี่แม่ วันติ๊ด วันตี้ 14 ถ้าวันสังขารล่องวันเน่า จับเวลา ถ้าว่าสถานีเปิ้นบ่เอาใผมาออก อาตมาภาพก็จะอู้ต๋ำนานปี๋ใหม่หื้อฟังเน่อ อี่ป้ออี่แม่เน่อ อยู่ดีมีสุข เจริญพร อวยพรก่อนปี๋ใหม่เน่อ อี่ป้ออี่แม่ วันติ๊ด วันตี้ 14 ถ้าวันสังขารล่องวันเน่า จับเวลา ถ้าว่าสถานีเปิ้นบ่เอาใผมาออก อาตมาภาพก็จะอู้ต๋ำนานปี๋ใหม่หื้อฟังเน่อ อี่ป้ออี่แม่เน่อ อยู่ดีมีสุข เจริญพร อวยพรก่อนปี๋ใหม่เน่อ อี่ป้ออี่แม่ วันติ๊ด วันตี้ 14 ถ้าวันสังขารล่องวันเน่า จับเวลา ถ้าว่าสถานีเปิ้นบ่เอาใผมาออก อาตมาภาพก็จะอู้ต๋ำนานปี๋ใหม่หื้อฟังเน่อ อี่ป้ออี่แม่เน่อ อยู่ดีมีสุข เจริญพร อวยพรก่อนปี๋ใหม่เน่อ อี่ป้ออี่แม่ วันติ๊ด วันตี้ 14 ถ้าวันสังขารล่องวันเน่า จับเวลา ถ้าว่าสถานีเปิ้นบ่เอาใผมาออก อาตมาภาพก็จะอู้ต๋ำนานปี๋ใหม่หื้อฟังเน่อ อี่ป้ออี่แม่เน่อ อยู่ดีมีสุข เจริญพร อวยพรก่อนปี๋ใหม่เน่อ อี่ป้ออี่แม่ วันติ๊ด วันตี้ 14 ถ้าวันสังขารล่องวันเน่า จับเวลา ถ้าว่าสถานีเปิ้นบ่เอาใผมาออก ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์จายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตรบัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตรบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 ก็